ลกระทบของราคาที่สูงขึ้นมาก ซึ่งมีการหารือถึงการชดเชยราคาปุ๋ยให้กับเกษตรกร แต่เนื่องจากต้องใช้งบประมาณจำนวนมาก จึงได้มอบหมายให้สำนักงบประมาณกระทรวงการคลัง จะพิจารณามาตรการชดเชยราคาที่เหมาะสม เพื่อไม่ให้กระทบต่อต้นทุนวัตถุดิบสินค้าเกษตร และฐานะการเงินการคลังในประเทศของไทยด้วย สำหรับในเรื่องของต้นทุนราคาสินค้า กระทรวงพาณิชย์จะยังเข้าไปดูอย่างใกล้ชิด มีการจัดเจ้าหน้าที่สำรวจราคาทุกวัน วันละ 500 กว่าคน มีรายงานเข้ามาที่ส่วนกลางตลอดว่า ตัวไหนเพิ่มขึ้น ตัวไหนลดลง มีสินค้าหลายตัวที่ราคาปรับลดลง เช่น ผักบางชนิดปรับลดลง บางชนิดก็ปรับขึ้นตามฤดูกาลตามฝนที่ตก ปลาก็ปรับลดลงหลายชนิด ไม่ว่าจะเป็นปลาดุกปรับลดลง ปลาทับทิมปรับลดลง สินค้าบางชนิด เช่น เครื่องใช้ไฟฟ้า ปรับลดลงมาหลายชนิด รวมทั้งน้ำมันพืช น้ำมันปาล์มขวด ตอนนี้ปรับลดลงมาเหลือ 52 บาทถึง 54 บาทต่อขวด จากเคยปรับราคาไป 70 บาทต่อขวดนะครับ ก็เป็นเรื่องราวที่ทางกรุงเทพธุรกิจออนไลน์ได้รับการชี้แจงจากพาณิชย์เยือนซาอุ 27 ถึง 30 สิงหาคมนี้ เจรจาตกลงนำเข้าปุ๋ย 300,000 ตัน พร้อมเตรียมแผนดูแล ขออภัย ดูแลราคาปุ๋ย ช่วยเกษตรกรแก้ปัญหาปุ๋ยแพง โดยนายจุรินทร์ ลักษณะวิสิทธิ์ รองนายกรัฐมนตรี และรัฐมนตรีว่าการกระทรวงพาณิชย์ ชี้แจงกับทีมข่าวกรุงเทพธุรกิจออนไลน์ ไปทางด้านข่าวที่ทีมข่าวเราได้รับรายงานกันเข้ามานะครับ เป็นเรื่องของทีมข่าวแนวหน้าออนไลน์รายงานข่าวที่น่าสนใจวันนี้เข้ามาว่า อาเซียนผนึกกำลังชาติพันธมิตร ฟื้นฟูเศรษฐกิจภูมิภาคหลังวิกฤตโควิด เสาร์ 13 สิงหาคม นางสาวโชติมา เอี่ยมสวัสดิกุล รองอธิบดีกรมเจรจาการค้าระหว่างประเทศ เปิดเผยว่าระหว่างวันที่ 5 ถึง 6 สิงหาคมที่ผ่านมานั้นได้รับมอบหมายจากอธิบดีกรมเจรจาการค้าระหว่างประเทศ คือนางออนมนทรัพย์ ทวีธรรม ให้เข้าร่วมประชุมเจ้าหน้าที่อาวุโสด้านเศรษฐกิจอาเซียนบวก 3 จีน เกาหลีใต้ ญี่ปุ่น ครั้งที่ 39 การประชุมเจ้าหน้าที่อาวุโสด้านเศรษฐกิจอาเซียนบวก 8 มีจีน ญี่ปุ่น เกาหลีใต้ ออสเตรเลีย อินเดีย นิวซีแลนด์ สหรัฐอเมริกา รัสเซีย เป็นครั้งที่ 11 ณ เมืองเสียมราฐ ราชอาณาจักรกัมพูชา เพื่อเดินหน้าสร้างความร่วมมือและส่งเสริมการรวมกลุ่มทางเศรษฐกิจให้แน่นแฟ้นยิ่งขึ้น ตลอดจนเตรียมการประชุมรัฐมนตรีเศรษฐกิจบวก 3 และ EAS ในเดือนกันยายนนี้ โดยการประชุมอาเซียนบวก 3 ได้รับทราบข้อเสนอแนะของสภาธุรกิจเอเชียตะวันออก เรื่องแนวโน้มและมาตรการฟื้นฟูเศรษฐกิจหลังวิกฤตโควิด-19 พร้อมให้การสนับสนุนภาคเอกชนเพื่อส่งเสริมเศรษฐกิจระหว่างอาเซียนบวก 3 ให้กลับมาเติบโตอีกครั้ง เช่น การอำนวยความสะดวกทางการค้า การพัฒนาศักยภาพผู้ประกอบการด้านเทคโนโลยีและดิจิทัล โดยเฉพาะวิสาหกิจขนาดกลาง ขนาดย่อมและรายย่อย และการให้ความรู้เกี่ยวกับการใช้สิทธิประโยชน์ ความตกลงอาเซปอย่างต่อเนื่อง นอกจากนี้ยังได้หารือจัดทำแผนงานร่วมมือด้านเศรษฐกิจอาเซียนบวก 3 ปี 2566 ถึง 2567 จะช่วยส่งเสริมความร่วมมือทางการค้าเศรษฐกิจและการลงทุนระหว่างกันอย่างเป็นรูปธรรมมากขึ้น เช่น การส่งเสริมการใช้ประโยชน์จากความตกลงการค้าเสรี FTA ระหว่างอาเซียนกับคู่เจรจา โดยเฉพาะ FTA อาเซียนถึงจีน อาเซียนถึงญี่ปุ่น อาเซียนถึงเกาหลีใต้ รวมถึงความตกลง RCEP P การพัฒนาเศรษฐกิจดิจิทัล และพลังงานและเศรษฐกิจสีเขียว โดยตั้งเป้าที่จะรับรองแผนงานดังกล่าวในช่วงประชุมรัฐมนตรีเศรษฐกิจบวก 3 ในเดือนกันยายนที่จะถึงนี้ สำหรับการประชุมอาเซียนบวก 8 ได้หารือแนวทางการพัฒนาการฟื้นฟูเศรษฐกิจในภูมิภาคเอเชียตะวันออก หลังสถานการณ์การแพร่ระบาดของโควิด-19 ก็เห็นว่าประเทศสมาชิก EAS ต้องปรับห่วงโซ่อุปทานให้เป็นระบบดิจิทัล พัฒนาโครงสร้างพื้นฐานทางดิจิทัล สนับสนุนกลุ่มวิสาหกิจ อำนวยความสะดวกทางการค้าดิจิทัล เพื่อรักษาความสามารถในการแข่งขันของห่วงโซ่อุปทานโลก หรือเครือข่ายการผลิตระหว่างประเทศ พร้อมทั้งเน้นย้ำบทบาทความเป็นแกนกลางของอาเซียนในภูมิภาคเอเชียตะวันออก ตลอดจนมุมมองของอาเซียนต่อแนวคิดอินโดถึงแปซิฟิก และให้ความสำคัญในการเสริมสร้างการบูรณาการทางเศรษฐกิจ ก็ลดช่องว่างระดับการพัฒนาในภูมิภาคผ่านความร่วมมือหุ้นส่วนแบบยุทธศาสตร์รอบด้าน การยกระดับความตกลงการค้าเสรีและการส่งเสริมการค้าการลงทุนในภูมิภาค ซึ่งจะช่วยสร้างพื้นฐานเศรษฐกิจที่เข้มแข็งและยืดหยุ่นทางเศรษฐกิจ ในการรับมือกับวิกฤตต่างๆ ทั้งด้านสาธารณสุข ด้านอาหาร ด้านพลังงาน และภาวะวิกฤตเงินเฟ้อ ในปี 2564 ที่ผ่านมา การค้าระหว่างไทยกับประเทศอาเซียนบวก 8 มีมูลค่า 385,127.80 ล้านเหรียญสหรัฐ เพิ่มขึ้นจากปีก่อน 23% โดยไทยเกินดุลการค้า 10,287.50 ล้านเหรียญสหรัฐ สำหรับในครึ่งปีแรกมกราคมถึงมิถุนายนในปี 2565 ในปีนี้การค้ารวมระหว่างไทยกับประเทศบวก 8 มีมูลค่า 147,609 ล้านเหรียญสหรัฐ โดยไทยส่งออกมูลค่า 70,781 ล้านเหรียญสหรัฐ และไทยนำเข้ามูลค่า 76,828 ล้านเหรียญสหรัฐ ก็เป็นเรื่องราวข่าวที่ทางแนวหน้าออนไลน์ได้รายงานข่าวอาเซียนผนึกกำลังชาติพันธมิตร ฟื้นฟูเศรษฐกิจภูมิภาคหลังโควิด-19 นะครับ ก็เป็นเรื่องราวข่าวหลากหลายทั้งข่าวภายในประเทศและข่าวจากต่างประเทศ วันนี้ข่าวชาวบ้านหมดเวลาลง ขอบคุณพี่น้องสื่อมวลชนทุกแขนงสาขาจากส่วนกลาง แล้วก็พี่น้องสื่อมวลชนจากส่วนภูมิภาคในแต่ละจังหวัดทั่วประเทศในภูมิภาคต่างๆ ทั้งข่าวภายในประเทศและข่าวจากต่างประเทศด้วยความขอบคุณ ข่าวชาวบ้าน เราก็รายงานข่าวที่เป็นส่วนที่พี่น้องสื่อมวลชนรายงานข่าว ท่านผู้ชม ท่านผู้ฟัง โปรดใช้วิจารณญาณในการรับข้อมูลข่าวสารนะครับ นอกจากนั้นท่านที่อ่านหนังสือพิมพ์ออนไลน์ผ่าน www.kaonanews.com ก็เป็นเรื่องราวที่ได้รับรู้รับทราบเหตุการณ์ดีเหตุการณ์ร้ายทั้งภายในประเทศและต่างประเทศ ขอบคุณเครือข่ายสถานีวิทยุที่ลิงก์สัญญาณข่าวชาวบ้านประจำวันด้วยความขอบคุณ ขอทุกคนทุกท่านได้ติดตามการพยากรณ์อากาศจากกรมอุตุนิยมวิทยา เรื่องของดินฟ้าอากาศเดินทางขึ้นเหนือล่องใต้จะผ่านไปในเส้นทางใด มีฝนตกชุกหนาแน่นหรือไม่ ดินโคลนถล่มน้ำท่วมฉับพลันหรือไม่ ก็ขอให้ท่านได้ติดตามเพื่อความปลอดภัยในการเดินทางขึ้นเหนือล่องใต้ด้วยความปลอดภัย สวัสดีครับ สวัสดีครับท่านผู้ฟังที่เคารพ ธรรมสาระวันนี้ผมเกษตรเพชรสำริดวิทยากร ก็นำเรื่องราวต่างๆ ที่เป็นสาระเป็นประโยชน์ ให้ท่านได้ศึกษากันในแนวทางพระสูตร ในพระไตรปิฎกฉบับเซนโดยธรรมรักษา ก็ได้นำเสนอกับท่านไปบ้างแล้ว ในส่วนผมเกษตรเพชรสำริดได้นำเล่าไปถึงส่วนของพระสูตรในวัสสรสูตร พระสุตตันตปิฎกก็นำเล่าไป ก็ทำให้ท่านได้แง่คิดกันว่า พูดถึงคนถ่อยนะครับ ท่านผู้ฟัง ที่ได้พระพุทธองค์ทรงตรัสกับผู้ที่ คำว่าคนถ่อยหมายถึงใคร อักขิกะ ซึ่งเป็นพราหมณ์นะครับ ได้นำเสนอไป คนถ่อยก็ดูในสมัยพุทธกาลนั้นมีทั้งหมดจำนวน 20 ด้วยกัน ที่ความเป็นคนถ่อย ก็อักขิกะพราหมณ์หลังจากได้ฟัง ได้สนทนาธรรมกับพระพุทธเจ้าแล้วก็ทำให้เข้าใจ การที่อักขิกะพราหมณ์ดูถูกพระพุทธเจ้าว่าเป็นคนถ่อยนั้นก็หาเป็นเช่นนั้นไม่ ก็เป็นส่วนที่หลายคนหลายท่านก็อาจจะเข้าใจในความเป็นคนถ่อยตามหลักของพระพุทธศาสนา วันนี้ผมขออนุญาตที่จะนำเสนอ ก็อาจจะเป็นเรื่องของสมัยพุทธกาล นำเล่านำกล่าวกันในช่วงนี้ เรื่องของพระปราบยักษ์ พระก็จะถามปัญหา ถ้าพระตอบปัญหาเราไม่ได้ อันนี้ก็เป็นเรื่องของยักษ์กับพระ ถ้าเราก็จะฉีกหัวใจของท่าน หรือจับที่ข้อเท้าของท่านแล้วก็เหวี่ยงไปยังแม่น้ำคงคาฝั่งโน้น ทรัพย์อะไรเป็นที่พอใจและก็ต้องการของคนในโลกนี้ อะไรที่คนประพฤติดีแล้วนำความสุขมาให้ รสอะไรเป็นเลิศกว่ารสทั้งหลาย อยู่อย่างไรนักปราชญ์จึงจะกล่าวว่ามีชีวิตอยู่อย่างประเสริฐ พระพุทธเจ้าทรงตอบยักษ์ว่าศรัทธาเป็นทรัพย์อันประเสริฐของคนในโลกนี้ ธรรมะอันบุคคลประพฤติดีแล้วนำความสุขมาให้ ความสัตย์เป็นรสอันเลิศกว่ารสทั้งหลาย นักปราชญ์ทั้งหลายกล่าวว่าชีวิตที่เป็นอยู่ด้วยปัญญาประเสริฐที่สุดนะครับ ก็เป็นเรื่องราวเรื่องของพระพุทธเจ้าปราบยักษ์ ก็มีเรื่องเล่าในสมัยพุทธกาล มียักษ์ตนหนึ่งชื่ออารวกะ อยู่เมืองอารวีนะครับ ท่านผู้ฟัง ก็เป็นนำเล่าไป หลายท่านอาจจะยังไม่เคยไปยัง ขอเชิญพุทธศาสนิกชนทุกท่านร่วมทำบุญผ้าป่าสามัคคี และร่วมเป็นเจ้าภาพโรงทานในพิธีทำบุญ 1 ทศวรรษ 10 ปี ที่พักสงฆ์สถาบันธรรมาภิวัฒน์บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง ในวันที่ 17 สิงหาคม 2565 เวลา 9 นาฬิกาถึง 15 นาฬิกา 30 นาที บุญใหญ่ 10 ปี มีครั้งเดียว ท่านสามารถร่วมทำบุญและเป็นเจ้าภาพโรงทาน ผ่านบัญชีธนาคารกรุงไทย สาขาประตูชัย ชื่อบัญชี ที่พักสงฆ์ธรรมาภิวัฒน์ เลขบัญชี 536 075 5318 ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนศรัทธานักศีลนักบุญทั้งหลาย ผู้มีความเคารพนับถือพระครูวิสิทธิ์ศิราภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ คณะสงฆ์ คณะศิษยานุศิษย์ คณะศรัทธา พร้อมใจกันจัดงานทำบุญอายุวัฒนมงคล ครบรอบ 59 ปี จัดงาน 2 วัน วันเสาร์ที่ 20 สิงหาคม และวันอาทิตย์ที่ 21 สิงหาคม 2565 เป็นส่วนหนึ่งที่เราจะได้ไปร่วมทำบุญอายุวัฒนมงคล ครบรอบ 59 ปี พระครูวิสิทธิ์ศิราภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ทั้ง 2 วันโดยพร้อมเพรียงกัน ขณะ นี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ และความผาสุกทางใจ๋ จงได้บังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกั๋นนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสามประก๋าน บุญศีลบุญตาน ตี้ได้กระตำบำเพ็งมา คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระสยามเทวาธิราช เสื้อบ้านเสื้อเมือง เสื้อวัดเสื้อวา และพระบรมธาตุเจ้าดอยสุเทพ ครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ขออาราธนาและเจิญจวน มาปกปักฮักษา ป้อแม่ปี้น้อง ลูกหลานเหลน ครูบาอาจ๋ารย์พระสงฆ์พระเณร ปู่ป้าน้าอามิตรแก้วสหาย ญาติธรรมตังหลายทุกท่าน หื้อมีความสุขก๋าย สุขใจ๋ เหมือนกั๋นกู้หัวตั๋วคนตลอดกาลนาน ก่อนตี้จะได้ดำเนินรายก๋านต่อไปนั้น ขอเจิญจวนมวลญาติธรรมตังหลาย ได้ไหว้พระ เพื่อหื้อเกิดความเป๋นสิริมงคลกับตั๋ว กับครอบครัว กับอาชีพ ก๋านเดินต้าเดินตาง ขับรถขับราง ต่อไป ประนมมือขึ้น ว่าพร้อมกั๋นเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสาระถิ สัตถาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขา ขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตมัง มาแล้วเน่อ มาแล้ว มาแถมแล้ว เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน มาเถิงเฮือน มาเถิงในเฮือน มาเถิงในมุ้งในสุด มาเถิงในห้องน้ำห้องครัว มาเถิงในรถ มาเถิงกู้ตี้กู้ตาง ตี้ท่านผู้ฟังตังหลาย เปิดวิทยุฮับฟังอยู่ มาแล้ว มาทุกวัน บ่มีวันปิด ตั้งแต่ 6 โมงเถิง 7 โมง เอาธรรมะมาหื้อท่านผู้ฟังตังหลาย ตี้โหมตี้ชอบได้สดับตับฟัง เป๋นวัน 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 เป๋นเจ๊า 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 ท่านผู้ตี้ยังบ่เกยฟัง ก็จะได้ฟังตลอดไป ได้นำเอาธรรมะมาเสนอหื้อต้านตังหลาย บ่ได้บังคับหื้อกั๋นฟัง หื้อกั๋นปฏิบัติ เพียงแต่เสนอเต้านั้น เหมือนกับเปิ้นประกาศขายสินค้าต่างๆ ในวิทยุ จะซื้อก็ได้ บ่ซื้อก็ได้ สุดแล้วแต่ใผแต่มัน แต่ธรรมะนี้ปรารถนาอย่างเดียว อยากหื้อต้านฟัง ฟังแล้วลองนำไปปฏิบัติดู หื้อได้เข้าอกเข้าใจ๋ เมื่อตะวาเป๋นวันแม่ ได้เจิญจวนแม่ทั่วอำเภอแม่ริม มาฮับเกียรติบัตร บ่ได้มีก๋านแข่งก๋านขันกั๋น คนใดมาคนนั้นได้ฮับ 90 กว่าคนในอำเภอแม่ริม ส่งหนังสือไปล่วงหน้าแล้ว ปรากฏว่ามาเหีย 60 แถม 30 ป๋ายนั้นน่าเสียใจ๋ ขัดข้องกากาว่าผู้นำของหมู่บ้านบ่ได้ปฏิบัติต๋ามหน้าตี้ คือบ่ได้บอกหื้อจาวบ้าน เลยบ่ได้ฮับเกียรติบัตรโดยเปิ้นสักกำ ตุ๊ลุงมาอ่านผ่อความกึ๊ดความหันแต่ละคน ซึ้งใจ๋มาก มีวิธีใดสอนลูกเป๋นแม่ดีเด่นได้ ข้อนึ่ง อบรมสั่งสอนลูกบ่หื้อข้องเกี่ยวในอบายมุข สอง อบรมสั่งสอนลูกบ่หื้อไปทะเลาะเบาะแว้งกับเปื้อนจาวบ้าน สาม สอนลูกหื้อจ้วยเหลือผู้ด้อยโอกาส เปิ้นถามแถมว่า ชีวิตตี้ผ่านมาภูมิใจ๋มากตี้สุดคืออะไร บางคนก็เขียนว่าภูมิใจ๋มากตี้สุด มีครอบครัวดี คือมีสามีตี้ดี บ่กิ๋นเหล้า บ่กิ๋นยา บ่ดูแควนเมีย มีลูกตี้ดีจ๋นจบปริญญา โอ้ ซึ้งอกซึ้งใจ๋ บางรายถามว่าปฏิบัติอย่างไรต่อสังคม เปิ้นนึ่ง เปิ้นมีก๋านมีงานจ้วยเปิ้น เถิงเวลาเฮามีก๋านมีงาน เปิ้นมาจ้วยเฮา บ่ต้องไปซื้ออาหารสำเร็จ เปิ้นมาจ้วยทำอาหาร ภูมิใจ๋ แล้วก็ใส่บาตรทุกวันพระ บ่ว่าหน้าวัสสาหน้าแล้ง จ้วยเหลือสังคมต่างๆ บริจาคสร้างนั้นสร้างนี้ ผ้าป่ากะกฐินกา แต่ละคนออกความคิดความหันมา ตุ๊ลุงนั่งอ่านใจ๊เวลาเกือบ 2 ชั่วโมงเมื่อตะวา แม่บ้าน 60 คนในอำเภอแม่ริม ระบายความคิดความหัน ปฏิบัติอย่างใดต่อครอบครัว แก้ปัญหาจาใด เปิ้นบอกว่าบ่ใจ๊อารมณ์ ใจ๊คุณธรรม เมื่อผิดพลาดมา มานั่งเอามือจับหัวเข่าอู้กั๋น มันผิดตี้ไหน มันถูกตี้ไหน บางคนบอกว่าปัญหามีให้แก้ เมื่อขัดข้องจาใดในครอบครัวแก้จ้วยกั๋น อันนี้เป๋นกำตอบมา ตุ๊ลุงใจ๊เวลาอ่าน ม่วนใจ๋ซึ้งใจ๋ ปี๋หน้าปี๋ในก็ยังจะมีอยู่ต่อไป สบายอกสบายใจ๋ดีมาก ตุ๊ลุงก็ได้มีโอกาสหื้อธรรมะธรรมโมไปหลายข้อ แล้วก็ตอบปัญหากั๋นตวยแถม กู้เตื้อนั้น ศรัทธาถามปัญหาตุ๊เจ้า เมื่อตะวานี้ตุ๊เจ้าถามปัญหาศรัทธา แล้วก็มีรางวัลหื้อสนุกสนานเป๋นอย่างมาก ตุ๊ลุงนำมาเสนอนี้เปื้อใค่หื้อบ้านต่างๆ อำเภอต่างๆ เนี่ยหื้อมันเหมือนกั๋นทั่วจังหวัดเจียงใหม่ จังหวัดต่างๆ บ่ต้องใจ๊ทุนอย่างนัก อาหารก๋านกิ๋นก็ห่อข้าวใผห่อข้าวมันมา แล้วเอามากิ๋นฮ่วมกั๋น ใผมีจิตศรัทธา เอาข้าวหม้อแก๋งหม้อมาร่วมกั๋น สบายสบาย เฮาเยียะอย่างประหยัด ได้นำเรื่องคุณภาพของแม่มาเสนอปี้น้องตังหลาย ตึงหมดกั๋นมี 22 ข้อ ตุ๊ลุงจะเล่าหื้อฟัง แม่เป๋นแม่ คือเป๋นแบบอย่าง เป๋นแม่น้ำ ทำหื้อน้ำไหลไปได้สะดวกสบาย ข้อนึ่ง ข้อสอง แม่เป๋นครูคนแรก ข้อสาม แม่เป๋นนางพยาบาลคนแรก ข้อสี่ แม่เป๋นเพื่อนตี้ดีตี้สุด ข้อห้า แม่เป๋นห้องน้ำห้องส้วมถังขยะหื้อลูก ข้อหก แม่เป๋นแม่ครัวตี้ทำอาหารหื้อลูก ข้อเจ็ด แม่เป๋นแผ่นดิน ข้อตี้แปด แม่เป๋นลมหายใจ๋ ข้อตี้เก้า แม่เป๋นอัยการตัดสินคดีตี้ถูกต้อง ข้อตี้ 10 แม่เป๋นศาลยุติธรรม บ่เอนเอียงไปตางใด เพราะว่ายุติธรรมตี้สุด บ่มีก๋านกิ๋นเบี้ยกิ๋นเงินกั๋น ศาลยุติธรรมบางเตื้อเฮาก็ได้ยินว่า ตางใดเงินนัก ตางนั้นก็ชนะความ ตางใดเงินน้อย ตางนั้นก็ก๊าน แต่แม่นี่บ่กิ๋นนอกกิ๋นในกับใผ ข้อตี้ 11 แม่เป๋นคนใจ๊คนแรกของลูก ใจ๊ รับใจ๊ลูกทุกอย่าง แม้แต่อาบน้ำอาบท่ากา ซักผ้าซักครัวกา โดยบ่กึ๊ดเงินกึ๊ดทองกับลูก ข้อ 12 แม่เป๋นถนนและเป๋นยานพาหนะ ตี้หื้อลูกได้ไต่จ๋นเป๋นผลสำเร็จ บ่มีก๋านเกิดเก็บบ้านบัตรผ่านประตู๋ เหมือนกับเฮาไปเข้าชมสถานตี้ต่างๆ เก็บคนละซาว คนละซาว แม่นี่ผ่านได้ตลอดเวลา ข้อตี้ 13 แม่เป๋นธนาคารเคลื่อนตี้ เบิกได้ตลอด 24 ชั่วโมง ข้อตี้ 14 แม่เป๋นตู้เย็น เปิดปุ๊บจะกิ๋นอะหยังในตู้เย็น ผลไม้ ข้าวหนม น้ำ น้ำขวดมีหั้นหมด ข้อตี้ 15 แม่เป๋นรั้วกั้นปกป้องลูกตลอดเวลา ข้อตี้ 16 แม่เป๋นตี้นอนอันอบอุ่น ข้อตี้ 7 เป๋นพรมของลูก 18 เป๋นกุญแจหื้อลูก ข้อตี้ 19 เป๋นดวงใจ๋ ตี้ 20 เป๋นดวงต๋า ตี้ 21 แม่เป๋นคนเล่านิทาน ข้อตี้ 22 แม่เป๋นผู้อภัยหื้อลูกเสมอ ได้อธิบายเรื่องแม่มา 2 วันแล้ว วันนี้ขอลืม บ่ใจ้ขอลืม แล้วเฮาจะได้ฟังธรรมะกั๋นต่อไป ตี้ตุ๊ลุงเล่าหื้อฟังเวลานี้ก็เป๋นธรรมะไปในตั๋ว เปื้อบ่หื้อลูกได้ลืมบุญคุณของแม่ ตี้ได้เป๋นมีคุณภาพต่างๆ ตี้กล่าวมานี้เถิง 22 ข้อ เมื่อตะวาเล่าเถิงข้อตี้ 14 ว่าแม่เป๋นตู้เย็น ข้อตี้ 15 ว่าแม่เป๋นรั้วกั้นศัตรู ปกป้องบ้านของเฮาทุกบ้าน วัดทุกวัดต้องมีก๋ำแปง เปื้อกั๋นงูเลี้ยวเกี้ยวก๋อน เป๋นคนปลอกแปลกหน้าแปลกต๋าเข้ามาในบ้านในจอง บางทีจะมาลักเข้าลักของ หยิบอั้นหยิบนี่ บ่เหลือมีฮั้วแล้ว บนหลังฮั้วเอาเศษแก้วต่างๆ เข้าปกไว้ ปักไว้ บ่หื้อคนเข้ามา ก็ยังกั๋วหายอยู่ แม่นี่ก็เหมือนกับฮั้ว ลูกได้นอนได้สบาย ป้องกั๋นศัตรู เมื่อน้อยๆ นอนอยู่ กั๋วยุงมาไต่ กั๋วไฮมาตอม เอาผ้าเข้าปาดหื้อลูก บ่าเดี่ยวนี้ยังแควนน้อย มีมุ้งก๋างหื้อลูก ควบลูกไว้ ปกป้องไว้ อันตรายต่างๆ ตี้เกิดขึ้นกับลูกนั้น แม่จะเป๋นฮั้วป้องกั๋นตลอดเวลา เมื่อลูกบ่มีความผิด แม่เป๋นคนแรกตี้จะไปเป๋นคนประกั๋นความดีของลูก เมื่อลูกไปทำความผิด แม่ยังปกป้องลูกอยู่ บ่หื้อลูกทำความผิด ปกป้องทุกอย่าง อาหารตี้มันเป๋นพิษเป๋นภัยก็บ่หื้อลูกได้กิ๋น ผ้าตี้มันสกปรกโสมมก็บ่หื้อลูกได้นุ่งได้ย้อง เกิบการองเท้ากาหมู่นี้ ปกป้องอันตรายตี้ลูกจะไปย่ำใส่หนาม สารพัดอย่าง เหมือนกับไก่ เมื่อมีอันตรายมา จะฮ้องลูกเข้าอยู่ในปีก ปกเอาไว้หมดเลย บ่หื้อฮุ้ง บ่หื้อแหลว ได้หันลูก ปกปักฮักษาลูก เป๋นฮั้วกั้นอันตรายกู้อย่าง ใผยังลืมคุณแม่ได้อย่างอี้ลงคอก็นับว่า จาติแล้วถ้าจะเป๋นอะหยังสักอย่างมาเกิด ถ้าบ่อย่างอั้นก็ได้ฮับข้อมูลตี้ผิดๆ ไปคบเปื้อนคบฝูงตี้บ่ดี บ่ฮู้จักคุณแม่ ตี้นำมาเสนอเปื้อหื้อลูกได้นึกเถิงความหลัง แม่เป๋นฮั้วของลูก ปกป้องลูก เป๋นข้อตี้ 15 วันนี้จะหื้อมันหมด เดี๋ยววันนี้ ข้อตี้ 16 แม่เป๋นตี้นอนอันอบอุ่น อุ่นอกอุ่นใจ๋หื้อลูกว่าไปตี้ไหนมาตี้ไหนก็ตึงได้กิ๋นละ แม่ดาหันตกไว้ถ้า อย่างตี้เฮาได้ยินว่า ก่องข้าวน้อยฆ่าแม่ ไปทำนา แม่เอาข้าวไปส่ง หันก่องข้าวน้อยเดียว โต้ษหื้อแม่ ว่าเยียะก๋านเต๋มตี้ ได้เอาข้าวน้อยเดียวมาหื้อกิ๋น เอาแอกบุบแม่จ๋นกั๋วต๋าย เปื้อเอาข้าวมากิ๋น กิ๋นเต้าใดก็บ่หมด นึกเถิงคุณของแม่ แม่หื้อความอบอุ่น ก่องข้าวน้อยแต่ข้าวมีนัก มานึกเถิงบุญได้กุศลได้ สร้างธาตุไว้หื้อแม่ เจดีย์ไว้หื้อแม่ มีเต้าฮอดบ่าเดี่ยว จื้อว่าธาตุเจดีย์ก่องข้าวน้อยฆ่าแม่ แม่หื้อความอบอุ่นอยู่ตลอดเวลา ข้อตี้ 17 แม่เป๋นพรหมของลูก ต๋ามตี้ต้านตังหลายได้ฮู้ กำว่าพรหมนี่แป๋ว่าผู้ใหญ่ ใหญ่ต่อลูกตลอดเวลา พรหมสี่หน้า คือมีคุณธรรมสี่อย่าง เมตต๋า ปรารถนาอยากหื้อลูกเป๋นสุข กรุณา สงสาร กึ๊ดจะหื้อป๊นตุ๊กข์ มุทิตา วางเฉย บ่ดีใจ๋ บ่เสียใจ๋ ว่ามุทิตาพลอยยินดี เมื่อลูกได้ดิบได้ดี ได้อะหยังมาฮับปริญญากา เสี้ยงเงินก้าหื้อเฮียนไปแล้วกี่หมื่นกี่บาทกี่แสนบ่ฮู้ ลูกฮับปริญญามายังมาฉลองหื้อลูกแถมอยู่ ไปกิ๋นแถวโรงแรมเปิ้น จวนเปื้อนจวนฝูง อันนี้ก็คือกรุณา มุทิตา พลอยยินดีเมื่อลูกได้ดี เลี้ยงลูกมาจ๋นครบบวช เสี้ยงเงินบวชหื้อลูกโตยแถม เป๋น หลายหลายหมื่น มุทิตา คนอื่นบ่เยียะหื้อ บ่ทำหื้อ มีแม่เต้านั้นตี้ทำหื้อลูก หมู่นี้เป๋นต้น อุเบกขาวางเฉย เมื่อลูกเสียอกเสียใจ๋ก็บ่ซ้ำบ่เติมลูก ลูกได้ดิบได้ดีเป๋นแถวนายพลนายพัน เป๋นผู้ราชการจังหวัด ก็บ่ดีใจ๋บ่ตื่นเต้น นายกไปหาแม่ แตนตี้แม่จะประดับประดา ทำดอกทำแป๋งดอกแป๋งดวงต้อนฮับนายก แม่ก็บ่เยียะหยังสักอย่าง ลูกมาก็มาอย่างอั้น บ่เหมือนกับคนธรรมดาเฮา ถ้าใผจะไปจะมานี่ ต้อนฮับเป๋นยะเป๋นอย่างไว้ แต่แม่บ่เยียะอย่างอั้น เรียกว่าวางเฉย ไม่ดีใจ๋ไม่เสียใจ๋เมื่อผู้อื่นถึงความวิบัติ อันนี้คุณธรรมของแม่เป๋นพรหมของลูก ข้อตี้ 18 แม่เป๋นกุญแจ คือเป๋นขัดแจ๋ ลูกต้องก๋านอะหยัง เปิดหื้อลูกตลอดเวลา เปิดอกเปิดใจ๋หื้อลูก มีปัญหาอันใดจะหื้อแม่แก้ไข แม่แก้ไขโดยบ่คิดเงินบ่คิดทองอะหยัง บ่ได้ไปปึกเหมือนกับตี้เปิ้นไปปรึกษาทนาย ถ้าปรึกษาทนายก็ต้องเสียเงินเสียทองแล้ว เพราะไปได้ฮ่ำได้เฮียนมา ปู๋จาครูของเปิ้น เยียะหยังเยียะหยังก็จะต้องเสียเงินเสียทอง ไปเจิญปู่จ๋ารย์มาอาราธนาก็ต้องใส่ขันหื้อปู่จ๋ารย์ ไปขอปู่จ๋ารย์มาขึ้นเต๊าตังสี่ ก็จ๋ำเป๋นจะต้องใส่ขันหื้อปู่จ๋ารย์ สำหรับแม่นี้บ่ต้องใส่ขอบใส่ขันหยังเลย ทำหื้อลูกตลอดเวลา เป๋นกุญแจเปิดหื้อลูก บ่เหมือนกับคนอื่น ถ้าปิดประตู๋แล้ว ปิดกระแจแล้ว เข้าบ่ได้ละ ตี้ราชก๋านแถมซ้ำฮ้าย 5 โมง 6 โมงเข้าบ่ได้ แต่แม่นี่เข้าได้ตลอดเวลา บ่ว่าเมื่อค่ำเมื่อคืน ไปเอี่ยวมาเดิ็กดึกเกิ่งคืน เปิดประตู๋หื้อลูก หัวอกหัวใจ๋แม่ดีปอป๋านนี้ ลูกคนใดยังบ่กึ๊ดเถิงคุณของแม่เตื้อ ก็แสดงว่ายังบ่ฮู้เรื่องเตื้อ ก็หื้อปากั๋นตอบแตนบุญคุณของแม่ แล้วแม่เป๋นดวงใจ๋ของลูก บ่ว่าลูกมีเจ็ดคนก็เป๋นหัวใจ๋ของแม่กู้คน แม่ฮักแม่ถนอมดังหัวใจ๋ของแม่กู้คน บ่ว่าลูกคนนั้นจะเป๋นคนฮ้ายคนชั่ว มีหลายคนเกยมาปรึกษาหารือกับตุ๊ลุง บางทีก็ไปขอแป๋งเตียน ลูกหนีออกบ้าน ผ่อโขดน้อยเดียวบ่ดาย แม่ว่าหื้อ กิ๋นแหงได้ว่าหื้อลูก ลูกออกบ้านออกจองมา ดวงใจ๋ยังผูกพันกับลูกตี้หนีออกบ้านออกจองไปอยู่ ไปตี้อื่นอยู่ ไปถามหมอถามเมื่อสะปะสะปืด แม่เป๋นดวงต๋าของลูก นั้นก็คือลูกได้ฮับความสว่างไสว แม่เป๋นต๋าผ่อหื้อลูกตลอดเวลา ปอยลูก ผ่อลูก บ่หื้อลูกได้คลาดจากสายต๋า เนี่ยลูกก็เป๋นดวงต๋าของแม่ แม่ก็เป๋นดวงต๋าของลูก แม่เป๋นคนเล่านิทาน ตุ๊ลุงยังจ๋ำได้อยู่ เล่านิทานหื้อตุ๊ลุงฟัง เขาไปเลี้ยงงัวเลี้ยงควายตางต้ง หมู่เปื้อนชอบจวนไปเล่น เล่นลูกก๋ง เล่นอี่แจ๋ แล้วบ่ผ่องัวบ่ผ่อควาย เปิ้นมาบอกหื้อแม่ ว่าเมาไปเล่นกับละอ่อนเหีย บ่ผ่องัวบ่ผ่อควาย แม่ก็มานั่งสอนตุ๊ลุงเมื่อน้อยๆ ตุ๊ลุงยังจ๋ำอยู่ตะฮอดบ่าเดี่ยว เปิ้นว่ามีคนอยู่สองคน เตียวกิ๋นส้มมาปุ๊กนึ่ง มานั่งอู้กับละอ่อนคนนั้นว่า ไอ้น้อย ป้อของไอ้น้อยเนี่ยเป๋นเสี่ยวป้อลุงเน่อ ป้อลุงจะไปแอ่วหาไปบ่ตัน ตั้งใจ๋เอาจิ๊นส้มปุ๊กเนี้ยมาหื้อป้อไอ้น้อย แต่ป้อลุงไปบ่ตัน ขอไอ้น้อยนี่เอาไปหื้อป้อไอ้น้อยกำ บอกว่าป้อเสี่ยวฝากมาเน่อ ละอ่อนบ่ฮู้บ่ชี้หยัง นึกว่าเป๋นเสี่ยวของป้อแต๊ เอาจิ๊นส้มมาหื้อ ฟั่งเอาจิ๊นส้มไปหื้อป้อ เผื่อปิ๊กมาควายหายแสบ ลุงสองคนนั้นลักเอาควายไปเหีย เซาะหาตี้ไหนก็บ่ปะ กั๋วป้อด่า บ่ฮู้เป๋นกี่ชั่วโมงแล้ว เจ้นจะไปบอกหื้อป้อ ป้อมาฮู้ทีหลังว่าขโมยมาจุเอาจิ๊นส้มมาแลกเอาควายตึงตั๋ว แม่เล่าหื้อฟังอย่างอี้ ลูก ต่อไปจะไปละควายเน่อลูกเน่อ ใผจะเอาหยังมาหื้อก็ปะทะเอาแล้ว ตุ๊ลุงจ๋ำอยู่ตลอดบ่าเดี่ยว ควายหายไปตั๋ว เพราะว่าเฮาเมาเล่น บ่ผ่อควายของตั๋วเอง เนี่ย อันนี้เป๋นนิทานง่ายๆ ตี้แม่เล่าหื้อฟัง แล้วมีแถมหลายอย่าง ตุ๊ลุงยังจ๋ำอยู่ มันจะเสียเวลาในสถานีวิทยุของเฮา อันสุดท้าย แม่เป๋นผู้อภัยหื้อลูกเสมอ เป๋นข้อสุดท้าย ข้อตี้ 22 วัน 2-3 วันนี้แล้ว ได้นำเอาเรื่องของแม่มาเสนอหื้อปี้น้องตังหลายฟัง อภัยหื้อตลอดเวลา บางทีเยียะหื้อแม่ บุบแม่ ตี๋แม่ ผู้ใหญ่บ้านมาหันเข้าใส่ ผู้ใหญ่บ้านก็เลยไปบอกหื้อตำรวจ ตำรวจมายับลูก ยามเมื่อมันโขดนั้นก็ เออ ดีละ ตำรวจมาก็เอาไปใส่คอกเนี่ย ลุกมาเมื่อเจ๊า แม่เป๋นคนแรกไปขอประกั๋นลูกออกคอก ออกห้องขังมา ทั้งๆ ตี้โดนบุบ บ่ใจ้เอาของดีบุบ เอาก๊อบแก๊บเนี่ย บุบหัวแม่ เลือดไหลไคลย้อย แม่ก็ยังไปตวยประกั๋นเอาลูกออกมาจ๋นได้จ๋นเป๋นอยู่ ต้านผู้ฟังตังหลายตี้มีแม่กู้คนกู้คน ถ้าบ่ถูกตั๋วเฮา เฮาก็บ่ฮู้ ต้องไปถูกคนอื่น เฮาก็จะฮู้ว่าเป๋นจาอี้เน่อ เพราะคนเฮานี้จะต้องมีคุณธรรม มีศีลมีธรรม ฮู้จักคุณแม่อยู่ตลอดเวลา ขอโต้ษเต๊อะ ตุ๊ลุงได้ยินเข้าใจ๋ว่า ลูกเป๋นทหาร ไปปกป้องเปื้อประเทศชาติบ้านเมือง แม่บ่มีหยังหื้อ เอามีดยับตัดตี๋นสิ้น ขอโต้ษเน่อ ครูบาอาจ๋ารย์ผู้หลักผู้ใหญ่ เพราะนำมาเสนอบ่ดาย บ่แกล้งว่าอู้ของฮะของหุ้ม ตัดเอาตี๋นสิ้นหื้อลูก แล้วห่อเหีย เอาหื้อลูกติดกระเป๋าไป ไปโดนผู้ก่อก๋านบ่ดี ในสมัยเมื่อคอมมิวนิสต์จะเอาประเทศไทยไปเป๋นคอมมิวนิสต์ ไปตวยกั๋นสามคน รอดมาคนเดียว ตี้รอดมาได้เพราะอะหยัง เพราะตี๋นสิ้นแม่ ตี๋นเดียว น้อยเดียวเต้าอั้น แม่จะเป๋นอภัยหื้อลูกอยู่ตลอดเวลา เมื่อลูกทำอะหยังมา แล้วเฮายังด่าป้อด่าแม่ ค่ำป้อค่ำแม่ได้ เฮาเป๋นอะหยัง มีหู มีต๋า มีตี๋น มีมือ มีอะหยังกู้อย่าง เหมือนกับคนปะตกปะเสี้ยง แล้วทำไมบางคนจึงสามารถทำอะไรได้ ค่ำป้อค่ำแม่ น้ำต๋าตกหมกต๋าย้อย อันนี้สำหรับแม่ตี้ดีๆ ตี้มีคุณธรรม 22 อย่าง สำหรับแม่ตี้บ่ดีนั้น อันนั้นเฮาบ่ต้องอู้เถิง เพราะอันวันเนี้ย 2-3 วันเนี้ยเป๋นวันแม่ เฮาต้องอู้เถิงคุณภาพ คุณธรรม บุญคุณของแม่ตี้ดีๆ สอนลูกสอนเต้าดี บ่โกหกพกลมใส่ลูกใส่เต้า เอานำมาเสนอปี้น้องตังหลาย เปื้อหื้อได้เข้าใจ๋ว่า แม่ของลูกจะเป๋นอย่างอี้ บางครั้งเฮายังหันสิงสารสัตว์ยอมต๋ายเปื้อลูกเปื้อเต้าก็มี บัดอันนี้บ่ใจ้นิทาน เป๋นเรื่องจริง ตุ๊ลุงไปอ่านใส่หนังสือพิมพ์ ตางภาคใต้เปิ้นทำสวนบ่าป๊าวนัก มะพร้าวชาวเกาะ เปิ้นว่า เพราะมันมีเกาะนัก เจ้าของสวนไปปะใส่งู งูอะหยังบ่ฮู้ ตั๋วใหญ่ มันขางลูกมัน มันหวงลูกมัน ฟักไข่อยู่ กอดไข่ไว้ เจ้าของสวนบ่าป๊าว ใค่ได้ไข่งูสักแก่น เอาไม้ไปง้างไปปึ๊ดเจื้อใดก็บ่ได้ ไม้เป๋นเล่มเป๋นเล่มหักไปหมด แม่มันกอดลูกมันไว้ กอดไข่ไว้ ความใค่ได้ ของเจ้าของสวน ใค่ได้ใบ้ใค่ได้เง้า พยายามจะได้จ๋นได้จ๋นเป๋น ก็ตึงบ่ยอมหื้อนายพรานเอาไข่ไป จ๋นในตี้สุดนายพราน บ่ใจ้นายพราน เจ้าของสวนบ่าป๊าว เอาใบบ่าป๊าวตี้มันแห้งๆ ปกงูตั๋วนั้นไว้ พอได้ปอประมาณแล้ว เอาไฟเข้าเผาใบบ่าป๊าวแห้ง ไฟลุกแตนตี้งูตั๋วนั้นมันจะหนี มันฮักลูก มันกอดลูกมันไว้ จ๋นบ่ยอมต๋ายเพราะไข่ตี้อยู่ในก๋องหั้น บ่ยอมลุก บ่ยอมหนีเหียเลย อันนี้ต้านผู้ฟังตังหลาย เป๋นเรื่องจริงตี้เกิดขึ้นมาแล้วประมาณสัก 50 กว่าปี๋ ตี้ตุ๊ลุงไปอ่านหนังสือ สลดใจ๋เป๋นอย่างมาก ถ้ามีสื่อมวลชนเจริญอย่างอี้ จะถ่ายฮูปออกมา อันนี้บ่ใจ้นิทาน เป๋นเรื่องจริง ยอมต๋ายเพราะลูก อันนี้เป๋นสัตว์เดรัจฉาน เป๋นงู เป๋นไก่ เป๋นนก แถมสารพัดอย่าง นกไส้ อันนี้เป๋นนิทาน แป๋งฮางไว้อยู่ใก้ตาง มีจ๊างเกเรตั๋วนึ่ง มาปะใส่นกไส้แป๋งฮาง เดินทางมาเอางวงฟัดไปเลย ไปปะใส่ฮางนกไส้ นกไส้บอกว่า โอ้ พญาจ๊างเหย ข้าก่ำลังฟักไข่อยู่ ลูกของข้าก่ำลังน้อยๆ อยู่ ขอจะไปมาทำลายข้าเต๊อะ จ๊างตั๋วนั้นก็บ่ฟัง เอางวงฟาดฮางไข่ ลูกต๋ายไปเหียหมด แม่ก็เกิดความแค้นใจ๋ เพราะฮักลูกเหลือขนาด ลูกก่ำลังน้อยอยู่ มาฆ่าลูกต๋ายตึงสอง ปอดีปอดีแม่นกไส้มีเปื้อนอยู่หลายอย่าง มีก๋า มีแมงโงน แล้วก็มีกบ ไปบอกหื้อก๋า ก๋าก็มาปากั๋นมาสับแก่นต๋าจ๊างเกเรตั๋วนั้น สับต๋าเป๋นป๊อบเป๋นฮอย ผุฮอยพุ้ง ต๋าซุ่มซ่ามไปเหียหมด เลือดย้อยเลือดออก พอเลือดย้อยเลือดออก นกไส้ก็ไปบอกหื้อแมงโงน แมงโงนมาไข่ขังใส่ต๋าจ๊าง เป๋นหนอนยุบยุบยับยับ ได้รับความทุรนทุรายเป๋นอย่างมาก บ่ได้กิ๋นหญ้า บ่ได้กิ๋นน้ำ แล้วไปบอกหื้อกบ กบก็ปากั๋นไปอยู่ปื๊นเดาะปื๊นถ้ำ ฮ้องกั๋น เอ็บ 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 อับ เอ็บ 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 อับ เอ็บ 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 จ๊างตั๋วนั้นเดินสะปะสะเปะ มันนึกว่ากบฮ้องนั้นจะต้องมีน้ำ ไต่ขึ้นดอยไป กบก็ฮ้องติ๊กๆ ก็เลยเอาตี๋นไปหวามปาม ตกลงดอยต๋ายเข้าตี้ อานิสงส์อันนี้เพราะว่าฮักลูกเหลือขนาด บ่ฮู้จะได้แก้แค้นแตนลูก เอาจ๋นได้จ๋นเป๋น อันนี้พูดเถิงสัตว์เดรัจฉาน พูดเถิงคนเฮาแถมซ้ำฮ้าย เฮาจะต้องฮู้คุณตลอดเวลา ขอฝากขอฝังไว้หื้อลูกหื้อหลาน หื้อปี้หื้อน้องตังหลายเน่อ ยังบ่เยียะอะหยังสักอย่าง ก็อย่าไปหื้อลูก ไปหื้อลูก อย่าไปหื้อแม่ได้กระทบกระเทือนจิตใจ๋ แม่ก็ปอใจ๋ละ บ่ต้องเอาอะหยังไปหื้อแม่ละ ขอหื้อลูกไปอยู่ตี้ไหน หื้อเปิ้นฮักเปิ้นหุม หื้อเปิ้นฮักเปิ้นชอบ ก็ปอใจ๋แล้ว เอาละเน่อ ต้านผู้ฟังตังหลาย ใผยังบ่ลุก ก็ลุกเหียเน่อ ตี้เป๋นข้าราชก๋านบ้านเมือง วันนี้เป๋นวันติ๊ด วันความสุขของครอบครัว ขอหื้อปากั๋นตั้งหน้าตั้งต๋า ปรับเปลี่ยนทิศทางของจีวิตแถมใหม่ มีปัญหาอันใดก็ปรึกษาหารือกั๋น หื้อเป๋นครอบครัวตี้อบอุ่น ไปในจะไปนำออก ไปนอกจะไปนำเข้า ปรึกษาหารือกั๋นดีๆ จะไปทะละทะลาย ด่าไปเลย ว่าไปเลย ความอบอุ่นเกิดขึ้น ลุกไปได้เน่อ ตี้บ่ใจ้เป๋นข้าราชก๋านบ้านเมือง ตี้เป๋นข้าราชก๋านหันเปิ้นเยียะก๋านในอิฐได้อิฐบอด จะนอนอยู่ก็ได้ ฟังวิทยุ ฟังตุ๊ลุงอยู่ก็ได้ นอนไปเรื่อยๆ เพราะเปิ้นปิดหื้อ 3 วันก่อน วันจันทร์นี้ชดเชย เพราะว่าวันเสาร์นั้นเป๋นวันแม่ แทนตี้ เปิ้นชดเชยหื้อหลายวัน วันจันทร์นี้ก็ยังปิดกั๋นอยู่ อยู่อย่างสบายสบายเต๊อะ สำหรับคนตี้เยียะเวียกเยียะก๋าน ดังไฟนึ่งข้าวหุงแก๋งเป๋น มานั่งอู้ตุ๊ลุงเป๋นส่วนตั๋วก็มี โทรศัพท์มาก็ดีว่า บ่าเดี่ยวเนี้ยเมียผมยังแควนพ่องละเน่อตุ๊ลุงเน่อ ตั้งแต่ได้ฮับข้อมูลอันถูกต้องจากตุ๊ลุง บ่หุนหันพลันแล่น บ่ใจ๊อารมณ์ บางคนว่าผัวผมก็ดี ผัวข้าเจ้าก็ดีมาจัดนักละเน่อ กิ๋นเหล้ากิ๋นยามาบ่ทะละทลาย บางทีก็ย้างเหล้าไปหาเลย บางคนว่าผัวขี้คร้าน หมั่นขยันขึ้นมาทำก๋านทำงาน เพราะคนเฮายังกิ๋นอยู่ ไปงอมืองอตี๋นก้ากับเมียอย่างเดียว มีหลายครอบครัวบ่ต่ำกว่า 20 รายขึ้นไปเต๊อะ บ่ต่ำกว่า 20 รายตี้มาฮับสารภาพ ตุ๊ลุงก็ม่วนอกม่วนใจ๋ตี้เกิดมาจาตินี้ ได้ทำประโยชน์หื้อแก่สังคม ได้ทำประโยชน์หื้อแก่พระพุทธศาสนา อันสำหรับคนตี้จะมาใส่ร้ายป้ายสีตุ๊ลุงนั้นก็ต๋ามใจ๋เปิ้น เป๋นเรื่องของเปิ้น แต่ส่วนมากตี้ได้ยินมานี้บ่มีละ มีน้อยคนนี่เต๊อะ อันเป๋นธรรมดา เป๋นธรรมดาของแมงบ้ง เปิ้นปลูกกะหล่ำไว้ ไปกิ๋นของเปิ้น แมงบ้งนี่ เปิ้นปลูกผักกาดไว้ก็ไปกิ๋นของเปิ้น แมงบ้งนี่มันชอบเนี่ยอย่างอั้น ไปค่ำคน แต่แล้วบ่เมินมันก็ต๋ายละ โดนเขาฉีดยา บางทีหญ้าไมยราบ ตี้เฮาว่าไม้จียอบหลวงเนี่ย มันจียอบจ๊างอยู่ต๋ามเกาะ โอ้ บ่เบอะบ่เบอ มันก็บ่ไปฮากเลือด แมงบ้งหมู่นี้ ไปชอบกิ๋นของตี้มีราคา หมู่นี้เป๋นต้น ของปะเลอะปะเต๋อมันก็ไปเจาะ อันไหนดีๆ เนี่ยมันถึงไปเจาะ มันเป๋นนิสัยของแมงบ้ง ชอบจู้จู้จี้จี้เปิ้น อันนั้นหื้อเป๋นเรื่องของแมงบ้ง มดง่ามมักน้ำมันหมู สัตว์ทะลูมันตึงชอบใส่โต้ษ มันบ่ยกย่องกับใผ บ่ยินดีกับใผ ลุกเน่อ บ่าเดี่ยวนี้เหลือเวลาหน้อยเดียว ใผยังบ่ลุก ลุกเหียเน่อ เมื่อตะวานี้มีร้านเชียงใหม่แสงพัฒนาการไฟฟ้า โดยก๋านนำของคุณแม่ใช้เองแช่โง่ ได้ปาลูกประจายลูกแม่ญิงตึงตระกูล นำเอาโต๊ะหมู่ปู๋จามาถวายตี้วัด อดสาไปซื้อเถิงเมืองแป้ปู๊น ตุ๊ลุงก็ปั๋นปอนหื้อแล้ว ได้เอาโต๊ะหมู่ไปมอบหื้อป้อหลวงสว่างธาตุอินจันทร์ ป้อหลวงหมู่ 3 ตำบลสันผีเสื้อ บ้านร้องขี้ควาย เรียบร้อยแล้ว เมื่อตะวานี้ เปิ้นใค่ได้ เฮาก็หื้อเปิ้นจ๋นตันอกตันใจ๋ ขอขอบคุณตางร้านตวย แล้วระฆังแถมใบนึ่ง อันนี้เอาถวายหื้อวัดโสภณาราม ตุ๊ลุงก็ปั๋นปอนไปแล้ว ยังบ่ปอ ตระกูลนี้ปาลูกปาหลาน แม่ใช้เองแซ่โง่นี่ ขึ้นวิหารไปบริจาคโลงศพเพื่อคนยากคนจ๋น แล้วบริจาคไถ่ถอนจีวิตสัตว์ มีโครงก๋านไว้วัดนี่หลายโครงก๋าน พูดเถิงโครงก๋านนี้อยากจะหื้อวัดตังหลายต่างๆ ทำโครงก๋านไว้ คนใดตี้เฮาหันเฮาเยียะแต๊ๆ นี่เปิ้นตึงมาจ้วยคนเดียวเปิ้น ฮัลโหล ครับ ตุ๊ลุงครับ คือนี้ผมขอถามปัญหา ได้ก่ะ จะถามปัญหาละอ่อนนะ เพราะหันละอ่อนหายไปหลายวันละ น้องก๊อฟน้องอะหยังน่ะ มันอาจจะบ่มีปัญหาอะไรเอ่ย เอาแม่นน่ะ แม่นน่ะ ผมจะถามปัญหาอันอะไรเอ่ยเนี่ย เพราะมันคนเขาจะเอากับคนเฒ่าลงไปเนาะ จะเอาธรรมะล้วนๆ ละอ่อนมันก็ นะครับ แต่ยังละอ่อนนี่มันยังเล่นของเล่นอะไร ยังรถยนต์เนาะ เมื่อเป๋นละอ่อนมันก็เล่นของเล่นไปก่อนอย่างเงี้ย มันก็เลิก มันก็เอาใจ๋ละอ่อนก็ถามปัญหาอะไรเอ่ย อะหยังของ เขามา อาจจะมาฟังธรรมเนี่ย อันนี้จะถามละอ่อนเน่อ ถ้าชอบกิ๋นป๋า หน้าเหมือนเสือ ชอบกั๋วกับคน คืออะหยัง อะไรเอ่ยอะ ชอบกิ๋นป๋า หน้าเหมือนเสือ ชอบอยู่กับคน อันนี้ถามละอ่อน น้องอะหยังติดดูรายการ ฟังรายการตุ๊ลุงอยู่ก่อน น้องก๊อฟ น้องจิ๊บ น้องอะหยังครับ น้องอาร์ม น้องป๊อป น้องพิมพ์ ครับ น้องบิว ริญพร ต๋าย 3 ปี๋บ่เน่า บกหัวเข่าล่องง่อง หน้าเหม็น หน้าเป๋นเสือกิ๋นเนื้อ อยู่กับคนคืออะหยัง เอา น้องๆ ว่าจาใด น้องป๊อป น้องอาม น้องบิว น้องพิมพ์ น้องโก้ หายไปหมดประเดี๋ยว เพราะว่าตี้ตุ๊ลุงหื้อละอ่อนตอบนั้นมันเป๋นกุศโลบายของตุ๊ลุงต่างหาก ฮัลโหล ครับ ไปสาถามปัญหาอย่างง่ายครับ ในทางพุทธศาสนาได้กล่าวไว้ในที่ปฏิบัติทิศเบื้องหน้านั้นหมายถึงทิศหยังครับ คือว่าทิศทั้งหก แต่ทิศเบื้องหน้าหมายถึงทิศหยัง ตอบครับ ไหว้สาครับ อ้าว ใผตอบได้สามปัญหาแล้วเน่อ มันเป๋นกุศโลบาย กุศโลบายของตุ๊ลุง ทีแรกเฮาก็ถามละอ่อนเนี่ยก่อน เมื่อละอ่อนตอบไปตอบไป คนเอาต่อไปเฮาก็เอาคนใหญ่ เพราะว่าละอ่อนนี้บ่ใค่มีปัญหาหยัง คะแนนป้อนข้อมูลไว้หื้อเขาเต๊อะ ตี้ถามอะไรเอ่ย อะไรเอ่ยเนี่ย มีตุ๊เจ้าก็มี จาวบ้านก็มีว่าไร้สาระ ปัญหาไร้สาระ เปิ้นว่าอย่างอี้หื้อตุ๊ลุง ตุ๊ลุงก็เบี่ยงเบนมา เอาคุณธรรมมาใส่คนใหญ่ อ๋อ แล้วคนใหญ่ก็บอกว่าใค่หื้อละอ่อนตอบแถมแล้ว คนคนเดียวเนาะ ป้อออกแม่ออก ใจ๋ใผก็ดีเอาใจ๋ใส่ ฮัลโหล นั่น เอาตึงสามข้อเนาะ ข้อแรกนี้อะหยังอ้อ หน้าเหมือนเสือกิ๋นเนื้อ ปัญหาธรรมะ ทิศเบื้องหน้าคืออะหยัง เออ น่ะ ทิศตะวันออกคือทิศเบื้องหน้า คือป้อ คือแม่ เออ ยินดีเน่อ ต๋าย 3 ปี๋บ่เน่า กกหัวเข่าก้องง่อง บ่ได้เนาะ ถามปัญหาละอ่อนดีกว่าเนาะ ยินดีเน่อ น้องพิสมัย เอากั๋นสั้นๆ เนี่ย เอากั๋นสั้นๆ เนี่ย เพราะคนมันหลาย ฮัลโหล ครับ ไปสาถามปัญหาข้อครับ โด ในธรรมวิหาร ตี้ว่ามุทิตานั้นแปลว่าหยัง และหลวงพ่อนี่เมตตาคืออะหยังนี่ครับ ครับ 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 เมตตาคืออะไร มุทิตาคืออะไร เอา จ้วยตอบมาเน่อ ละเอกละอ่อน ถ้าจะย้างฟังตุ๊อุ๊ยละ น้องอาม น้องป๊อป น้องบิว น้องพิมพ์ น้องโก้ น้องอะหยังแถมบ่ฮู้เนี่ย จ๋ำจื้อบ่ได้ ฮัลโหล เออ เออ เจ้า อันเจ้าจะเสริมเรื่องบารมีของแม่หน่อยนะเจ้า เออ ผู้ให้เนาะ เออ แม่เป๋นผู้ ก็ไปถวายพระพรตี้มันนะเจ้า เออ ตอนหัวค่ำก่อนไปก็แดดแจ้งเนาะ แดดแจ้งแล้วก็คนก็ไปกั๋นนักนะเจ้า บ่ค่ำ เจ้า ไปค่ำไปแลงนะเจ้า จัดสรุปไปแล้วนะ 5 โมงก็ไปวัด แล้วก็ไปทำต่อนะเจ้า เออ ก็จะมีซุ้มอาหาร มีอะหยัง ซึ่งขายซึ่งแจกฟรีเนาะ เออ คนก็เดินกิ๋นเดินซื้อกั๋น พอกิ๋นอิ่มเสร็จก็ทำฝนตกนี่กะ ก็ตกแต่ว่าแบบเหมือนกับมันจะท่วมเจียงใหม่นะเจ้า ตกเป๋นชั่วโมง ตุ๊ลุง เป๋นชั่วโมง เออ เนี่ยเจ้า ทั่วไปหมด เจ้า ก็สัก 7 โมงกะเดินออกไปทำพิธี คือพอจุดเทียนฮ้องเพลงเสร็จปุ๊บ ฝนหยุดตกตุ๊ลุง เออ คนก็ได้ปิ๊กบ้าน เออ นะ เจ้าว่าเนี่ยบารมีของแม่แต๊ๆ นี่นะเนาะ แม่เนาะ นะ เปิ้นตอบเปิ้นได้จริงๆ เนี่ยก่อนเนาะ เออ เปิ้นตอบไว้หื้อฝนตกเต็มตี้ เออ จะว่าแบบจริงเลย แล้วปิ๊กบ้านกับฝนจะเย็น เออ แต่เออ มาเล่าหื้อฟังว่าบรรยากาศเจียงใหม่ตะวานี่ โอ้โห เปียกกั๋นหมด ตี้ไหนหั้น ศาลากลาง ตี้ศูนย์เรียนรู้เจ้า ตี้แม่ อ๋อ ศูนย์เรียนรู้ ตี้ลานตุ๊ลุงห้าจ้ะ เออ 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 เจ้า เจ้า โตมาเล่าว่าเนี่ย เสริมบารมีของความเป๋นแม่ เออ ความเป๋นแม่ เออ เจ้า เออ เจริญพร แม่เป๋นผู้ให้ทุกอย่างเลย แม้กระทั่งฝนตกลงมา เหมือนเทน้ำเทท่า ฮัลโหล เออ ก้อยไปเลย วันนี้เสียงก้อย ตอบว่าจาใด เจ้า เจ้า ฮะ เสียงดังหรือยังเจ้า เออ ดังละ ดังแล้วเนาะ เจ้า ตี้ต๋ามว่าเปิ้นถามว่าใดก็ เมตตาจ้ะ เมตตาแปลว่าอะไร เมตตาก็หมายความว่าคนมีน้ำใจต่อคนอื่นนะเจ้า ครับ ปรารถนาจะให้คนอื่นเป็นสุข กรุณาแปลว่า เอา มุทิตาก่ะ แปลว่าหยัง ฮัลโหล ฮัลโหล ดักปิ้งไปเหียแล้ว เออ ยินดียินบานกับปี้น้องตังหลายเน่อ ตะวาสวดกรรมฐาน ปฏิบัติกรรมฐาน ป้อออกแม่ออกมาจากทั่วสานุทิศ ได้สบายอกสบายใจ๋เป๋นอย่างมาก ฮัลโหล เออ ได้ยินแล้ว โทรมาจากไหนนั่น โอ้ ป่าขามหลวง สันป่าตองเนาะ อ๋อ มาอยู่บ้านกวนไหมกะ ฝนตกก่อ แต่ว่าเมื่อค่ำ เออ ตกหน้อย ตางเหนือนี่ตกนักเลย เอา หลังง้าง ง้างฟ้าลงเลยอะ เออ บ่เป๋นหยัง เออ ห่าเดียว เออ มีอะหยังพ่อง อู้กับตุ๊ลุง เออ เออ ก๋ำลังใจ๋ เออ ตางบ้านกวนนี่ฟังนักกว่า ดีเน่อเนาะ เออ ฮะ บ้านกวน แล้วก็เมียป่าขามหลวง โอ้ เออ โอ้ บ้านศาลาเนาะ บ้านป่าขามหลวงนะ โอ้ ศาลาแกะสลักเนาะ แป๋งวัดแป๋งวา เออ แป๋งธาตุ แป๋งเจดีย์ แป๋งนาค จ้ะ เออ บ้านจุ่มบ้านเย็นโน่น ป่าขามหลวง ดีละ บุญนักเน่อ ไปได้เมียป่าขามหลวงนะ เอาครอบครัวเปิ้นเจริญเน่อ เปิ้นบ่มีอบายมุขเต้าใดเน่อ เออ บ้านป่าขามหลวงนี่ เกยไปเตสน์ไปหยังละ แต่ก่อนนี่นักแต๊เน่อ ไฮโลลุกตั้งแต่ปากตางเข้าไปเสียติ่งคันได เดี๋ยวนี้บักนึ่งเนาะ มาดักปิ้ง โอ้ ดีแต๊ ขอยินดีตวยเน่อ บ้านป่าขามหลวง บ้านศีลบ้านธรรมเนาะ ครับ เออ เออ มาถามหยังสักกำ มาหื้อก๋ำลังใจ๋ตุ๊ลุง ฮัลโหล เออ เจ้า จะแป๋งเต๋าไฟ เออ เต๋าไฟแบบใดอะ เต๋าไฟมีเสาสี่ต้น เออ อ๋อ ได้ก่ะ ได้ เป๋นหยัง เต๋าไฟเนี่ยเต๊อะ โอ้ หื้อมันกว้างขวางลูก เออ เออ หื้อแป๊ดบนหัวไปเหียหน้อย เออ เออ บ่เป๋นหยัง หื้อแป๊ดบนหัวไปเหียหน้อย อันควันมันจะเข้าเวลาเฮานอนบ่ได้ ฮะ คันตัดบนหัวนี่ เปิ้นว่ามันบ่ดี บ่ใจ้หยัง ควันจะเข้าหาตี้นอนนั่นกะ สุดดำปะตกปะเสี้ยงเลยกะ เออ คนหลังอย่ากลับบ้านน่ะ เออ เออ หื้อมันกว้างสักหน้อย เออ ได้ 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 ทำไปเต๊อะ เออ เออ อนุโลม อนุโลม ทำเต๊อะเน่อ ต๋ามสบายใจ๋เลย เออ จะเยียะหยังก็ได้ แต่ขอหื้อ จะไปหื้อมันถูก อย่างเป๋นว่า แป๋งประตู๋เฮือน ตัดประตู๋บ้านน่ะ บ่ดี เนี่ย ตี้มันบ่ดีก็เพราะเปิ้นอยู่ตังนอกบ้านหันปะตกปะเสี้ยง ถ่ายผ้าถ่ายครัวก็หัน เวลามีไอ้หยัง โจ๋รมารหาญผ่าก็ลวดเข้าประตู๋บ้าน ลวดประตู๋เฮือนตวย เปิ้นหื้อแป๊ดกั๋นเหียหน้อย อันนี้เป๋นกำกึ๊ดกำจาในสมัยโบราณ แต่ก่อนนี่มันแต๊ ต๋อนเข้าแพะเข้าป่าไปอะ เอาจ๊อนตักกิ๋นน้ำบ่ได้ เป๋นฝนเป๋นฟ้า ฟ้าเผียะฟ้าผ่า เอาของตี้บ่ดีใจ๊ ถ้วยตักกิ๋นน้ำก็บ่ได้ ตกกึ๊ดตกจา แต่ก่อนมันมีเสือมีสิงห์ สัตว์ป่าสัตว์ฮ้าย บ่าเดี่ยวมันบ่มีละ ฮัลโหล เออ น้องหยัง น้องมิ้น ฮะ บ้านป่าลาน ป่าหมาก น้องมิ้น บ้านป่าหมาก หางดง ตอบแล้ว ฮะ แมวหน้าเหมือนเสือ กิ๋นเนื้อ อยู่กับคน ถูกต้องแล้วครับ ยินดีนะ น้องมิ้นเนอะ น้องมิ้น บ้านป่าหมาก อำเภอหางดง เจ้า วันหน้าโทรมาหาตุ๊อุ๊ยแถมเนอะ น้องมิ้น เออ ตอบมาแล้วเนอะ ตี้เปิ้นถามตะกี้นะ เออ ต๋าย 3 ปี๋ ฮัลโหล ฮัลโหล เออ ตอบปัญหา มุทิตาแปลว่า หมายถึงสรรเสริญผู้ที่กระทำความดี เออ พลอยยินดีเมื่อผู้อื่นได้ดี ฮะ เออ เออ โอ้ เก่งมาก อุบาสิกาของพระพุทธศาสนา ยินดีกับเปิ้น จะไปข่อยเปิ้น ทำใจ๋หื้อสูง จะไปแป๋งใจ๋ต่ำ ฮัลโหล เออ เออ พรหมวิหารสี่เจ้า ฮะ พรหมวิหารสี่เจ้า พรหมวิหารสี่ เจ้า เออ เมตตา ปรารถนาให้คนอื่นมีความสุข กรุณา ปรารถนาให้คนอื่นพ้นทุกข์ มุทิตา พลอยยินดีที่ผู้อื่นได้ดี อุเบกขา วาง สียใจเมื่อผู้อื่นวิบัติ โอ้ เก่งมากเลย บัดเดี่ยวนี้ธรรมะเข้าเถิงบ้านเถิงจองแล้วเน่อ บัดเดี่ยวนะ โอ้ ตุ๊ลุงดีใจ๋แต๊ๆ เออ บ่ว่าคนหนุ่มคนก๋ำ ละเอ็กละอ่อน คนเฒ่าคนแก่ ปากั๋นได้ธรรมะธัมโมเป๋นอันมากแล้ว ตุ๊ลุงจะพยายามป้อนหื้อไปอยู่เรื่อยๆ เน่อ แล้วก็ฟังตุ๊เจ้าต๋นอื่นตวย ตี้เปิ้นออกวิทยุพระพุทธศาสนา จังหวัดเจียงใหม่ เปิ้นนี่ไฟเขียวนะ โดยเฉพาะอย่างยิ่ง 96 เมกะเฮิรตซ์เนี่ย เปิดวันค่ำเต๊อะ ฮัลโหล ไม่ถาม ไม่จะถาม ปัญหาข้อนึ่งครับ พุทธประวัติแปลว่าหยัง นึ่งข้อครับ สอง รูป เวทนา สัญญา สังขาร เป๋นขันธ์อะหยังครับ เออ เอา บ่ตันตอบสักกำ ฮัลโหล ดังๆ แถมหน้อยเหรอ เออ ได้ยินแล้ว 3 ปี๋บ่เน่า พวกหัวเข่าก็งง เจ็บนะเจ้า กบ ปากแห้งเจ้า โอ้ 3 ปี๋ก่อน อย่าไปใจ๊กะหา เนาะ เออ เนาะ โอ้ โอ้ เน่ากะ กบก็จ้าง เขียดก็จ้างเต๊อะ ต๋าย 3 ปี๋บ่เน่า ปกหัวเข่าก็งอง บ่ใจ้เฮาเนาะ เขียดนี่บ่ใจ้ กบก็จ้าง เขียดก็จ้าง บ่ใจ้ ฮัลโหล ฮัลโหล เออ ดอกบานไม่รู้โรย อันนี้ฮู้ไหนเน่อ จะถามเจ้าของปัญหาก่อนเนาะ ดอก 3 ปี๋กะ เจ้า ยินดีเน่อ แม่นาย จ๋ำเสียงได้เลย แม่นายสายสนิท ฮัลโหล ฮัลโหล เออ เอ้า กราบนมัสการตุ๊ลุงครับ เออ ผมจันทร์ประดิษฐ์นะครับ อ๋อ จันทร์ประดิษฐ์ ครับ วันนี้จะไปกราบตั๊กแม่ก่อนครับ โอ้ เดินทางอยู่ อ๋อ ตี้เมืองแป้แหละ ครับ อยู่เมืองแป้ครับ โอ้ ขอยินดีตวย ฮะ ยินชัดขนาดครับ ตอนนี้ผมอยู่เลยสนามบินมาแล้วครับ โอ้ นะ ครับ กำลังฟังตุ๊ลุงในรถเนี่ย เออ จะไปเมืองแป้แหละ ครับ ผมจะไปแป้ โอ้ จะไปแป้ ครับ จะไป ไปเอาเสื้อผ้าทั้งสองถุง เออ เออ จะไปบริจาคให้ตุ๊ลุง เอาไปแล้วยัง เอาไปแล้วครับ เออ จะไปบริจาคตี้น้ำท่วมก็ได้ เออ โอ้ ดีแล้ว ครับ เออ กราบนมัสการครับ เจริญพรเน่อ อาจ๋ารย์ประดิษฐ์ จะไปเมืองแป้ จะไปกราบแม่ เออ ใผใค่เอาผ้าไปแจกตำบลดอยนะ มาเอาตี้ตุ๊ลุงเน่อ ฮัลโหล ฮัลโหล สวัสดีเจ้า เจ้า น้องหยัง น้องพิมพ์เจ้า น้องพิมพ์ เจ้า เมื่อตะวาบ่ได้ฟังตุ๊ลุงสักกำเนาะ ไปวัดเจ้า เออ มาไปวัดเนี่ย เจ้า วันนี้จะฮ้องตุ๊ลุงฟังเจ้า ฮะ วันนี้จะฮ้องเพลงตุ๊ลุงฟังเจ้า เออ เอาฮ้องมา เอา ค่าน้ำนมแม่อย่า เออ เอาเลย เอา แม่นี้มีบุญ แม่นี้มีบุญคุณอันใหญ่หลวง แม่เฝ้าห่วงห่วงลูกแต่ละเมื่อยังนอนเปล แม่ เฝ้าเฝ้าโอลายกล่อมลูกน้อยนอนเปล แม่นอนเปล ไปจนใจ แต่เล็กจนโต แม่ถนอม แม่พายพร้อมยกเลิน จะรักลูกปากดวงใจ แต่โตเล็กจนใหญ่ นี่แหละนะ อะไร ไม่ใช่ใจนะ เพราะค่าน้ำนม ควรคิดพินิจให้ดี ค่าน้ำนมแม่นี้ จะมีอะไรเหมาะสม โอ้ว่าแม่จ๋า ลูกคิดถึงค่าน้ำนม เลือดในอกผสมกันเป็นน้ำนมให้ลูกดื่มกิน ค่าน้ำนมควรชวนให้ลูกฟัง แต่เมื่อหลังเสียงดังขึ้นฟ้าหนักกว่าแผ่นดิน เรียนภาคเพียรทนประโยชน์หนึ่งน้ำนมกินทดแทนไม่สิ้นพระคุณ โอ้ ชวดชวด ยินดีนะน้องเน่อ โอ้ เจ ริญเจริญเน่อลูกเน่อ แต่ว่าเปิ้นใค่ได้ยินน้องฮ้องเพลง บ่ได้ใผไปฮ้องสักกำ วันนี้ฮ้องมาแล้ว ประนมมือขึ้นเน่อ ตุ๊ลุงจะปั๋นปอนแล้ว สัพพะโรคา เอ้า ขอแถมสาย เอ้า เอาใจ๋กั๋นนะ ฮัลโหล เจริญพร ถูกต้องละ ถูกต้องละ เจริญพร สัพพะโรคาวินิมุตโต สัพพะสันตาปวัตติโต สัพพะเวระมะติกันโต นิพพุโต จะ ตุวัง ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์ ขอเชิญพุทธศาสนิกชนทุกท่านร่วมทำบุญผ้าป่าสามัคคี และร่วมเป็นเจ้าภาพโรงทานในพิธีทำบุญหนึ่งทศวรรษ 10 ปี ที่พักสงฆ์สถาบันธรรมาภิวัฒน์บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง ในวันที่ 17 สิงหาคม 2565 เวลา 9 นาฬิกาถึง 15 นาฬิกา 30 นาที บุญใหญ่ 10 ปี มีครั้งเดียว ท่านสามารถร่วมทำบุญและเป็นเจ้าภาพโรงทาน ผ่านบัญชีธนาคารกรุงไทย สาขาประตูชัย ชื่อบัญชี ที่พักสงฆ์ธรรมาภิวัฒน์ เลขบัญชี 536 075 5318 ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนศรัทธานักศีลนักบุญทั้งหลาย ผู้มีความเคารพนับถือพระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ขอเชิญพุทธศาสนิกชนทุกท่านร่วมทำบุญผ้าป่าสามัคคี และร่วมเป็นเจ้าภาพโรงทานในพิธีทำบุญหนึ่งทศวรรษ 10 ปี ที่พักสงฆ์สถาบันธรรมาภิวัฒน์บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง ในวันที่ 17 สิงหาคม 2565 เวลา 9 นาฬิกาถึง 15 นาฬิกา 30 นาที บุญใหญ่ 10 ปี มีครั้งเดียว ท่านสามารถร่วมทำบุญและเป็นเจ้าภาพโรงทาน ผ่านบัญชีธนาคารกรุงไทย สาขาประตูชัย ชื่อบัญชี ที่พักสงฆ์ธรรมาภิวัฒน์ เลขบัญชี 536 075 5318 ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนศรัทธานักศีลนักบุญทั้งหลาย ผู้มีความเคารพนับถือพระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ คณะสงฆ์ คณะศิษยานุศิษย์ คณะศรัทธา พร้อมใจกันจัดงานทำบุญอายุวัฒนมงคล ครบรอบ 59 ปี จัดงาน 2 วัน วันเสาร์ที่ 20 สิงหาคม และวันอาทิตย์ที่ 21 สิงหาคม 2565 เป็นส่วนหนึ่งที่เราจะได้ไปร่วมทำบุญอายุวัฒนมงคล ครบรอบ 59 ปี พระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ทั้ง 2 วันโดยพร้อมเพรียงกัน ความเจริญมั่นคงอยู่ที่ความเสียสละ อดทนมั่นคงแข็งแรง แสวงหาความรู้ ต่อสู้อุปสรรค กำจัดสิ่งเสพติด เสริมสร้างชีวิตพอมีพอเพียง พระบาทสมเด็จพระเจ้าอยู่หัวท่านรับสั่งให้ใช้ชีวิตพอมีพอเพียง เราก็อยู่กันได้ เพราะฉะนั้นคนไทย ต้องสมัครสมานสามัคคี หันหน้าเข้าหากั๋น ปรึกษาหากั๋น ฮักกั๋นฉันพี่น้อง เฮาก็จะอยู่ได้ เพราะเวลานี้ยุคโลกาภิวัตน์ มันจะมีก๋านเปลี่ยนแปลงตางขนบธรรมเนียมจารีตประเพณีบางสิ่งบางอย่าง ก็ขอหื้อนึกเถิงบรรพบุรุษของชาติ ว่าบรรพบุรุษปู่ย่าตายายเฮา ได้สั่งสมอบรมลูกหลานของคนไทยทุกคน หื้อตั้งอยู่ความสามัคคี มีความสมัครสมาน กลมเกลียว เมตตาปราณี เอื้ออารี เอื้ออาทร ในละกั๋นละกั๋น เวลานี้ประเทศชาติของเฮาก็เจริญมั่นคง เพราะเหตุว่าคนไทยรวมน้ำจิตน้ำใจ๋กั๋น สร้างสรรค์ความเจริญงอกงาม เพื่อความเจริญงอกงามแก่ชาติ พระพุทธศาสนา สำนักงานของพระมหากษัตริย์ ธรรมะข้อคิดจากพระเดชพระคุณท่านเจ้าคุณพระเทพวิสุทธิคุณ ด้วยความปรารถนาดีจากสถานีวิทยุพระพุทธศาสนา คลื่นธรรมะเพื่อประชาชน กราบเท้าคุณพ่อ ลูกขอให้หยุดดื่มเหล้า อย่ามัวแต่เมา ดื่มเหล้าเล่นการพนัน คนเขาดูถูก ว่าพ่อขี้เกียจทำงาน ชาวบ้านรังเกียจเดียดฉัน ต่างประจานคุณพ่อสิ้นดี สงสารคุณแม่ ลำบากแท้หาเงินมาให้ ได้มาเท่าใด พ่อใช้จนหมดไม่มี ขัดสนจนยาก ลำบากข้นแค้นเต็มที อนาคตของลูกริบหรี่ ความหวังที่มีมืดมน พ่อดื่มสุรา เหมือนกินน้ำตาของแม่ พ่อจ๋าฐานะเราแย่ หากไม่แก้ความจน แม่เตือนพ่อด่า ตบตีแม่เสียจน ชอกช้ำระกำหมองหม่น ซ้ำถูกคนเขานินทา กราบเท้าคุณพ่อ ลูกขอให้หยุดดื่มเหล้า หากมัวแต่เมา คนเขายังหมิ่นเรื่อยมา กลับตัวเสียใหม่ กลับใจมาพัฒนา พ่อจ๋าจะมีคุณค่า เลิกดื่มสุรา เลิกการพนัน พ่อดื่มสุรา เหมือนกินน้ำตาของแม่ พ่อจ๋าฐานะเราแย่ หากไม่แก้ความจน แม่เตือนพ่อด่า ตบตีแม่เสียจน ชอกช้ำระกำหมองหม่น ซ้ำถูกคนเขานินทา กราบเท้าคุณพ่อ ลูกขอให้หยุดดื่มเหล้า หากมัวแต่เมา คนเขายังหมิ่นเรื่อยมา ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการคดีโลก คดีธรรม กล้าคิดก็ต้องกล้าทำ อย่ากลัวถ้าทำความดี เร่งศึกษาปัญหาให้ทันท่วงที เมืองไทยจะพัฒนากว่านี้ รายการดีๆ คดีโลก คดีธรรม ขอร่ำรำพันบรรยาย ความคิดเครื่องหมายแห่งสีทั้งสามงามถนัด ขาวคือบริสุทธิ์สีสวัสดิ์ หมายพระไตรรัตน์และธรรมะคุ้มจิตไทย แดงคือโลหิตเราใส ซึ่งยอมสละได้เพื่อรักษาชาติศาสนา น้ำเงินคือสีโสภา อันจอมประชาถ้าโปรดเป็นของส่วนองค์ จัดริ้วเข้าเป็นไตรรงค์ จึงเป็นสีธงที่รักแห่งเราชาวไทย ทหารอวตารนำไป ยงยุทธวิชัยวิชิตก็ชู เกียรติสยาม ประเทศไทยที่เจริญมั่นคงมาได้จนถึงทุกวันนี้ มิได้เกิดขึ้นจากความหวาดกลัวอย่างขลาดเขลา แต่บรรพบุรุษไทยของเราทุกยุคทุกสมัย ล้วนแต่มีความกล้าหาญและชาญฉลาด ปกป้องเอกราชสร้างชาติให้เกิดความมั่นคง โดยมีธงแห่งพระไตรรัตน์เป็นเครื่องนำชัย จึงเป็นที่มาที่ไปของรายการคดีโลก คดีธรรม กล้าคิดก็ต้องกล้าทำ อย่ากลัวถ้าทำความดี เร่งศึกษาปัญหาให้ทันท่วงที เมืองไทยจะพัฒนากว่านี้ รายการดีๆ คดีโลก คดีธรรม รายการดีๆ คดีโลก คดีธรรม วันนี้ วันแรม 1 ค่ำ เดือน 9 วันนี้ตรงกับวันเสาร์ที่ 13 สิงหาคม พระพุทธศักราช 2565 รายการคดีโลกคดีธรรมมาพบกับท่านผู้ฟังเป็นปกติ ทุกวันจันทร์ถึงวันศุกร์ และวันเสาร์อาทิตย์ ทางสถานีวิทยุแห่งนี้ ท่านสามารถดาวน์โหลดแอปพลิเคชัน เพื่อติดตามรับฟังรายการนี้ได้ทุกวัน แอปพลิเคชันชื่อว่า วิทยุพุทธศาสนาทั่วไทย โทรศัพท์มือถือที่สามารถดาวน์โหลดได้ เป็นโทรศัพท์ระบบแอนดรอยด์เท่านั้น ตอนนี้กำลังพัฒนาระบบแอปพลิเคชันเวอร์ชัน 3 ช่วงนี้อาจจะยังไม่สะดวกในการให้สาธุชนได้ดาวน์โหลดแอปพลิเคชันอยู่ในช่วงหนึ่ง ซึ่งหลังจากที่ได้รับการอนุมัติอย่างถูกต้องแล้ว แอปพลิเคชันนี้ก็จะสามารถเผยแพร่ให้กับสาธุชนได้ดาวน์โหลดไปใช้ในการสดับรับฟังรายการธรรมะต่างๆ ทางสถานีวิทยุต่างๆ ได้โดยสะดวกเช่นเคย แต่สำหรับท่านใดที่ดาวน์โหลดไว้แล้วก็ยังสามารถติดตามรับฟังได้ตามปกตินะฮะ ยังสามารถที่จะเปิดฟังได้ แต่อาจจะมีปัญหาเล็กๆ น้อยๆ ในบางโอกาส ซึ่งถ้าเป็นไปได้ หลังจากที่แอปพลิเคชันใหม่ได้รับการอนุมัติในแพลตฟอร์ม แล้วก็ให้สามารถดาวน์โหลดใช้งานได้แล้วเนี่ย ท่านก็ลบแอปเดิมทิ้ง แล้วก็ดาวน์โหลดแอปตัวใหม่ในเวอร์ชัน 3 เข้าไปใช้ จะมีความเสถียรมากกว่าเยอะเลย อันนี้ต้องขอแจ้งให้กับท่านผู้ฟังที่ฟังรายการได้ทราบ โดยเฉพาะฟังผ่านแอปพลิเคชันต่างๆ ซึ่งรอเวลาอีกนิดหนึ่งนะโยมนะ ก็จะได้แอปพลิเคชันเวอร์ชันใหม่ ซึ่งจะมีความเสถียรมากกว่าแอปพลิเคชันเวอร์ชันเดิมหลายเท่าทีเดียว วันนี้รายการคดีโลกคดีธรรมก็จะได้นำเสนอเนื้อหาสาระในหนังสือวารสารเสียงสงฆ์ที่ยังคงค้างอยู่ มาอ่านให้กับสาธุชนได้สดับรับฟังกัน เมื่อวานนี้ก็เพลินไป พูดถึงเรื่องความมั่นคง เรื่องชาติศาสนาพระมหากษัตริย์ แล้วก็เลยไม่ได้นำมาอ่านให้ฟังกัน หลายท่านหลายคนก็ตกอกตกใจนะ คงว่าคิดว่ารายการนี้จะอะไรต่อมิอะไรเป็นยังไงต่างๆ ไม่ต้องกังวลโยม อาตมาภาพจัดรายการในลักษณะเช่นนี้มานานเป็น 10 กว่าปีแล้ว บางโอกาสบางช่วงหนักกว่านี้เยอะ ซึ่งญาติโยมหลายคนยังไม่เคยได้ฟังกัน ถ้าใครเคยฟังรายการในยุคแรกๆ รายการคดีโลกคดีธรรมที่อาตมาภาพไปจัดอยู่ที่พุทธมณฑล ที่พุทธมณฑลศาลายา ตำบลศาลายา อำเภอพุทธมณฑล จังหวัดนครปฐมเนี่ย มีสถานีวิทยุอยู่ที่นั่น 104.25 แต่ก่อนนี้จัดอยู่ที่นั่นแหละ เป็นครั้งแรก มีรายการเป็นของตนเอง แล้วก็ไปจัดทาง AM 1422 ในช่วงวันเสาร์วันอาทิตย์ โดยความอุปถัมภ์ของวัดธรรมปัญญารามบางม่วง ตำบลบางช้าง อำเภอสามพราน จังหวัดนครปฐม ท่านจ่ายค่าเช่าสัญญาณนะ เช่าช่องวิทยุให้ช่วงหนึ่ง ก็จัดไปจัดไป ปรากฏว่าไม่เป็นที่นิยมชมชอบ เพราะคนส่วนมากที่ฟังรายการทาง AM เนี่ย เขาจะฟังแต่ธรรมะเนิบๆ นิ่มๆ อะไรต่างๆ เขาจะเคยชินกับถ้อยคำในลักษณะเช่นนั้น แต่พอมาฟังรายการคดีโลกคดีธรรมที่จัดรายการแบบถึงลูกถึงคนในลักษณะเช่นนี้ ญาติโยมก็ไม่ค่อยนิยมกัน จัดอยู่พักหนึ่งทาง AM อาตมาภาพก็เลยต้องขออำลารายการ เพราะประโยชน์น้อยนะ แต่ว่าเสียเงินค่าเช่าสัญญาณมาก ไม่คุ้มเลย ก็เลยบอกท่านองค์พจนกรโกศลในสมัยนั้นน่ะ ท่านเสียงป้อเนี่ย บอกว่า ท่านเสียงป้อขอคืนรายการครับ เพราะว่าผมดูแล้วว่าญาติโยมทาง AM เนี่ย จิตใจเขาจะบอบบางมาก เขาฟังรายการอย่างผมไม่ค่อยได้ รายการที่ทำเพื่อชาติบ้านเมือง เพื่อความมั่นคงเนี่ย ญาติโยมเขาฟังกันไม่ค่อยจะได้ แต่รายการที่ฟังแล้วเกิดความรู้สึกสบายใจ จิตใจล่องลอยไปในสวรรค์ ญาติโยมก็จะชอบกัน ผมก็เลยขอคืนรายการท่าน ก็เลยกลับมาจัดรายการตามปกติทางสถานีวิทยุเดิมๆ นี่แหละ แล้วก็ตะพัดตะผูมาได้ความกรุณาจากครูบาอาจารย์ที่เป็นผู้อำนวยการสถานีวิทยุต่างๆ ที่จัดรายการออกรายการอยู่ ณ ขณะนี้เนี่ยฮะ ไม่ว่าจะเป็นวัดหนองก๋าย วัดฝายหิน วัดศรีอุดมวงศ์ วัดป่าจริยธรรม วัดป่าบ้านผือวรามงคล วัดบ้านปลาคูณ วัดสามชุก นะ วัดธรรมปัญญารามบางม่วงต่างๆ เหล่านี้นะฮะ วัดเขาปรีดีเป็นต้น ก็ไม่รู้เหมือนกันว่าวันหนึ่งวันใดจะเกิดอาการสะดุด หยุดอยู่กับที่ แล้วก็ไม่ต่อเนื่องหรือเปล่า ก็ยังไม่ทราบเหมือนกัน แต่ก็ไม่ใช่ปัญหาหรอกฮะ เพราะว่ารายการนี้ทำรายการอยู่ในท่ามกลางของความรับผิดชอบต่อตัวเองเสมอ ถ้าครูบาอาจารย์เราท่านใดเห็นว่าจะยุติ ก็ยุติได้ทันที ไม่มีเงื่อนไขใดๆ เลยนะฮะ เพราะว่าทางรายการนั้นก็บอกกับครูบาอาจารย์ของเราไว้ทุกรูปทุกนามแล้วว่า รายการนี้ทำเพื่อส่วนรวม พูดเพื่อส่วนรวม ไม่ได้ทำเพื่อส่วนตัว แล้วก็ไม่ได้พูดเพื่อส่วนตัว เพราะฉะนั้นไม่มีผลประโยชน์อะไร จะจัดหรือไม่จัดก็มีค่าเท่าเดิม หมายถึงว่าตัวเองก็ไม่ได้ประโยชน์ แล้วก็ไม่เสียประโยชน์ แต่ถ้าจัดอยู่ ถ้าออกรายการได้อยู่ ประโยชน์ก็จะได้แก่ส่วนรวมเท่านั้น ส่วนตัวไม่มี ถ้าหากว่าสถานีไหนเห็นประโยชน์ส่วนรวมสำคัญ ท่านก็จะให้รายการเนี้ยถ่ายทอดอยู่อย่างต่อเนื่อง อันนี้ก็ต้องขอฝากบอกกับท่านสาธุชนทุกท่านไว้ด้วยนะโยมนะ สำหรับวันนี้ก็ขอประชาสัมพันธ์ข่าวงานบุญงานเดียวที่กำลังจะมาถึงในอีกไม่กี่วันข้างหน้า ให้พวกเราได้มีส่วนร่วมกัน นั่นก็คือทอดผ้าป่าการศึกษา วิทยาลัยสงฆ์สุพรรณบุรีศรีสุวรรณภูมิ ซึ่งจะจัดให้มีขึ้นที่วัดป่าเลไลยวรวิหาร ในวันศุกร์ที่ 19 สิงหาคมที่จะถึงนี้ ท่านใดสนใจก็สามารถเดินทางไปร่วมกิจกรรมกันได้ ในงานนอกจากจะมีพิธีสงฆ์ จะมีการเทศน์แหล่แล้วเนี่ย ก็จะมีการละเล่นแบบพื้นบ้านของชาวสุพรรณบุรี มาจัดแสดงให้แก่พวกเราได้ชมกันตลอดทั้งงานเลย และในงานก็จะมีการจัดเวทีเสวนาในเรื่องของการศึกษาสงฆ์ โดยคณะสงฆ์บุคคลผู้เกี่ยวข้อง ก็จะได้มาจัดรายการ แล้วก็มีการถ่ายทอดสดทางสถานีโทรทัศน์ดีดีทีวีตลอดทั้งวันด้วย อาตมาภาพก็จะไปดำเนินรายการเพื่อเป็นการประชาสัมพันธ์นำร่องในวันพฤหัสที่ 18 นำรายการตระเวนคนตระเวนธรรมสัญจรไปออกอากาศสดที่นั่น ท่านสามารถติดตามรับชมทางโทรศัพท์มือถือได้ ไม่ว่าจะเป็น YouTube Facebook Live นะฮะ ช่วงเวลาประมาณสัก 4 โมงเย็น 5 โมงเย็นก็คอยติดตามดูทางดีดีทีวีนะโยมนะ เอาละท่านสาธุชน เพื่อไม่ให้เป็นการเสียเวลา เนื้อหาสาระในวารสารเสียงสงฆ์ยังค้างอยู่ จะต้องนำมาเผยแพร่ให้พวกเราได้ศึกษาเรียนรู้อนุโมทนาบุญกับครูบาอาจารย์ของเราในอดีตร่วมกันต่อ ทีนี้มาถึงวันที่ 12 มีนาคม พระพุทธศักราช 2512 และ หลังจากที่คณะพระธรรมทูตนะ ได้เดินทางอย่างทุลักทุเลสะบักสะบอมด้วยถนนหนทางที่ยากลำบาก กว่าจะไปถึงตัวอำเภอทองผาภูมิเนี่ย ก็พบกับอุปสรรค พบกับปัญหามากมายหลายประการ โดยเฉพาะรถที่นั่งกันไปนั้นเป็นรถบรรทุก 10 ล้อโยม เป็นรถบรรทุกซุงอะ ที่วิ่งอยู่ในป่า แล้วในป่าที่วิ่งเข้าไปนั้นก็มีแต่หนามไผ่ตลอดเส้นทางเลย ถ้าใครได้ฟังรายการในช่วงที่ผ่านมานะ ทางคณะพระธรรมทูตก็ได้บันทึกเหตุการณ์การเดินทางเอาไว้อย่างละเอียดพอสมควรทีเดียว ก็ทำให้เรานั้นเห็นความยากลำบากของครูบาอาจารย์ของเรา ที่จะนำพระศาสนาไปลงหลักปักฐานอยู่ในถิ่นทุรกันดารดังกล่าว ก็เหนื่อยยากลำบากกันน่าดู โดยเฉพาะพระเดชพระคุณหลวงพ่อพระธรรมโกษาจารย์ อายุท่านก็ 70 กว่าเข้าไปแล้วโยม ในสมัยนั้น ก็ถือว่าชราภาพแล้ว แต่ต้องสมบุกสมบันนั่งรถ 10 ล้อ กระเตงกระเตงนะฮะ กระดกไปกระเด้งมา เพราะถนนหนทางลำบาก ท่านก็ต้องไป วันนั้นทราบว่าท่านอาพาธอยู่ด้วย แต่ด้วยเพราะภาระหน้าที่ท่านต้องไป เพื่อไปเป็นกำลังใจให้กับพระสงฆ์ที่เป็นพระธรรมทูตอยู่ในพื้นที่ ให้มีกำลังใจทำงานกัน โดยเฉพาะหลวงพ่ออุตตมะ หลวงพ่ออุตตมะนี่ถือว่าเป็นหัวหน้าพระธรรมทูต เราก็ได้ฟังมาถึงวันที่ 11 มีนาคมผ่านมาแล้ว ซึ่งพระเดชพระคุณหลวงพ่อก็เดินทางมาถึงที่วัดวังกะวิเวการาม แล้วก็กำลังดำเนินกิจการต่างๆ ไปโดยลำดับ ทีนี้มาถึงวันที่ 12 มีนาคม พระพุทธศักราช 2512 เหตุการณ์จะเป็นอย่างไร เดี๋ยวไปติดตามรับฟังพร้อมๆ กัน วันที่ 12 มีนาคม 2512 ตื่นเช้า พวกมอญได้นำสำรับอาหารคาวหวานตั้งกันไว้เต็มไปหมด เป็นสำรับแบบมอญและอาหารพื้นเมือง เขาคงทำอาหารไทยไม่ค่อยเป็น อาหารมีน้ำพริก ปลาร้า และแกงส้มเกือบทุกสำรับ แต่เขาก็ทำสะอาดได้ระเบียบดี พวกเราต่างก็ฉันกันได้เป็นส่วนมาก เมื่อฉันอาหารแล้ว ก็ได้จัดอาหารใส่รถ เตรียมเดินทางไปฉันเพลกันที่ด่านเจดีย์สามองค์ เขตแดนพม่า การเดินทางไปด่านเจดีย์สามองค์ ได้ออกรถเวลา 9 นาฬิกา จากวัดวังกะวิเวการาม ถึงเจดีย์ก็เพลพอดี ระยะทางประมาณ 26 กิโลเมตร ใช้เวลาเดินทางถึง 2 ชั่วโมง เพราะทางไม่ดี มีรถไปเพิ่มขึ้นอีกหนึ่งคัน เป็นห้าคัน เพราะมีเจ้าหน้าที่ทางอำเภอ เป็นต้นว่า นายอำเภอ ปลัดอำเภอ ศึกษาอำเภอ ผู้บังคับกองตำรวจภูธร และผู้หมวดตำรวจตระเวนชายแดน กับข้าราชการอื่นๆ อีกหลายคน รวมเป็นคณะใหญ่ ออกจากวัดวังกะวิเวการาม ต้องข้ามลำน้ำแควน้อย วิ่งไปที่ว่าการอำเภอ รวมกันที่นั่นแล้วออกเดินทาง ทางก็ยังคงขรุขระเช่นเคย แต่ก็เป็นทางรถลากซุงวิ่งได้ จนเลยเข้าไปถึงเขตพม่า เมื่อพวกเราไปถึงเจดีย์สามองค์ ก็ได้เวลาเพลพอดี จึงฉันเพลกันที่นั่น มีศาลาที่นายอำเภอร่วมกับท่านอุตตมะช่วยกันสร้างขึ้นไว้ ให้คนไปที่ด่านเจดีย์สามองค์ได้พักอาศัย แต่ก็ยังสร้างไม่แล้วเสร็จดี โดยจะตั้งชื่อให้เป็นอนุสรณ์แก่ท่านเจ้าคุณหัวหน้าสายว่า ศาลาธรรมโกษา วันนั้นได้มีการเจริญพระพุทธมนต์เป็นการฉลองศาลา หลังจากฉันเพลแล้ว ตัวศาลาตั้งอยู่ห่างจากองค์เจดีย์ประมาณ 20 เมตร และในเขตแดนไทยติดกับแผ่นดินของพม่า ซึ่งไม่มีอะไรเป็นแนวเขต นอกจากจะถือเอาองค์เจดีย์เป็นหลักเขตเท่านั้น พอถึงเจดีย์สามองค์ สำหรับผู้ที่ไม่ได้ไปเห็น คงจะนึกว่าเป็นเจดีย์ใหญ่โต เพราะเป็นเจดีย์ที่มีชื่อในประวัติศาสตร์ที่รู้จักกันดี แต่เมื่อได้ไปเห็นแล้ว แทบไม่เชื่อสายตาตนเอง ก็ต้องเชื่อ เพราะเป็นเจดีย์เล็กๆ สูงเพียง 2 เมตรเศษๆ ตั้งเรียงห่างกันประมาณ 5 เมตร อยู่สามองค์ เป็นเจดีย์แบบพม่า แต่บนยอดซึ่งมีฉัตรแบบเจดีย์พม่าทั่วๆ ไป ได้ถูกช้างดึงลงหักเสียหายหมด น่าคิดว่าทำไมช้างจึงไม่หักยอดเจดีย์เสียด้วย เพียงแต่ดึงฉัตรลงขยี้เล่นเท่านั้น เจดีย์สามองค์นี้เป็นด่านที่พม่ายกทัพมาตีเมืองหลวงของไทย ทุกครั้งจะต้องผ่านมาทางนั้น นับตั้งแต่สมัยกรุงศรีอยุธยา จนครั้งสุดท้าย คือสงครามเก้าทัพ ที่ยกมาถึงทุ่งลาดหญ้ากาญจนบุรี เพื่อยกมาตีกรุงเทพ ในรัชสมัยของพระบาทสมเด็จพระพุทธยอดฟ้าจุฬาโลกมหาราช ดังนั้น ด่านเจดีย์สามองค์ จึงเป็นที่จดจำกันได้ดี ทั้งชาวไทยและชาวพม่า เมื่อพูดถึงประวัติว่า เจดีย์สามองค์นั้นได้สร้างขึ้นแต่เมื่อไร ใครเป็นผู้สร้างเพื่ออะไร ยังไม่มีใครตอบได้ถูกต้อง ได้แต่เป็นที่สันนิษฐานกันไว้เท่านั้น เนื่องจากเป็นเจดีย์ที่อยู่ระหว่างเขตแดนไทยพม่า จึงเป็นของไทยและพม่าคนละองค์ครึ่ง แต่ตามรูปทรงลักษณะแล้ว เป็นเจดีย์แบบพม่า ก็ไม่แปลกอะไร แม้แต่วัดบางวัดในกรุงเทพ ก็มีเจดีย์แบบมอญอยู่เป็นจำนวนมาก เนื่องจากชาติทั้งสอง ได้ผสมกลมกลืนกันไปมากในอดีต และในเมืองไทยเราก็มีมอญอยู่เป็นจำนวนมาก สำหรับผู้ที่ไปถึงด่านเจดีย์สามองค์ เท่ากับไปถึงพม่า ซึ่งชาวสังขละบุรีเรียกกันว่า ไปเมืองนอก หมายถึงไปพม่านั่นเอง ตามชายแดนมีการเข้าออกซื้อขายกัน โดยทางการไม่รู้ไม่เห็นก็มาก มีพวกมอญนำของฝั่งโน้น เป็นต้นว่า กระเพาะปลา ทับทิม และของใช้อื่นๆ เข้ามาขายในเขตแดนไทย และได้ซื้อทองตลอดจนเครื่องใช้อื่นๆ เช่น เครื่องใช้ไฟฟ้า วิทยุ ไปจากเมืองไทย เข้าไปใช้ในเขตพม่า เนื่องจากรัฐบาลพม่าห้ามนำสิ่งเหล่านั้นเข้า เพราะไม่ต้องการให้ประชาชนฟุ่มเฟือย พยายามให้ประชาชนใช้แต่ผลิตผลที่ทำขึ้นเองเท่านั้น จากเจดีย์สามองค์ไปไม่ถึงครึ่งกิโลเมตร ก็มีบ้านมอญอิสระตั้งอยู่ เป็นพวกอยู่ชั่วคราว ปลูกบ้านแบบง่ายๆ ทำมาหากินอยู่ด้วยการซื้อขาย และทำไร่เลื่อนลอย ไม่ยอมขึ้นกับพม่า แม้อยู่ในแผ่นดินของพม่า และห่างออกไปอีกประมาณ 1 กิโลเมตร มีค่ายกะเหรี่ยงอิสระ กะเหรี่ยงพวกนี้อยู่ระหว่างชายแดนไทยพม่า ตั้งเป็นด่าน เมื่อใครผ่านเข้าออก ต้องเสียค่าผ่านให้กะเหรี่ยงอิสระ ซึ่งมีอยู่ถึงสามด่าน รัฐบาลพม่ายังแก้ไขปัญหานี้ไม่ตก เพราะพื้นที่เป็นป่าเขาห่างไกลจากเมือง จากชายแดนกว่าจะเดินทางไปถึงเมืองมะละแหม่ง ต้องใช้เวลาถึง 2 วัน ปัญหาใหญ่ที่ทางการพม่าแก้ไม่ตกก็คือ ประเทศพม่าได้รวมคนไว้หลายเผ่าหลายชาติ ซึ่งเป็นคนส่วนมากได้แก่ มอญ กะเหรี่ยง ไทยใหญ่ ซึ่งชนทั้งสามเผ่านี้ เมื่อรวมกันเข้าแล้วก็มากกว่าชนชาติพม่าเสียเองอีก และทุกเผ่าก็ต้องการอิสระ ไม่อยากรวมอยู่กับพม่า ดังนั้น การปกครองภายในของพม่าจึงยังไม่เรียบร้อย แม้ว่าประเทศพม่าจะมีชื่อเสียง มีบุคคลสำคัญได้เป็นเลขาธิการสหประชาชาติ คืออูถัน ซึ่งเป็นที่รู้จักกันทั่วโลกก็ตาม พูดถึงกะเหรี่ยงอิสระที่ตั้งอยู่ชิดชายแดนนั้น หัวหน้าแต่งตัวแบบทหาร มีดาวติดที่บ่า ไม่ทราบว่าเป็นเครื่องหมายยศอะไร มิได้ถาม แต่เป็นคนมีความรู้ พูดภาษาอังกฤษได้ดี การที่พวกกะเหรี่ยงรู้เหตุการณ์ต่างๆ ได้ดีนี้เอง จึงทำให้พวกเขาตั้งเป็นพวกอิสระอยู่ได้ ไม่ขึ้นกับใคร จึงน่าจะหมดความสงสัยว่า เขาเป็นรัฐอิสระอยู่ได้อย่างไร เมื่อคณะที่ไปด่านเจดีย์สามองค์ ประกอบพิธีมงคลเจริญพระพุทธมนต์กันเสร็จแล้ว ก็ได้เดินทางกลับสังขละบุรี เมื่อเวลา 14 นาฬิกา ถ้าใครคิดจะไปนมัสการเจดีย์สามองค์ ถ้าจะให้ปลอดภัย ก็ควรจะได้ติดต่อกับทางอำเภอ เพราะที่นั่นไม่สู้จะปลอดภัยนัก เนื่องจากดูกันไม่ออกว่า ใครเป็นผู้ร้าย ใครเป็นผู้ดี จึงเป็นการเสี่ยงอยู่มาก ทางที่ดีแล้ว ควรจะไปกันเป็นคณะ ส่วนองค์เจดีย์ทั้งสามเป็นปูชนียวัตถุโบราณองค์เล็กๆ ไม่ทราบว่าในนั้นบรรจุอะไรไว้บ้าง แต่ตามที่นิยมกันแต่โบราณ เมื่อสร้างเจดีย์ก็เพื่อบรรจุพระบรมสารีริกธาตุ และบรรจุพระเครื่องรางต่างๆ ที่เจดีย์สามองค์ แม้จะเก่าแก่ แต่ก็ไม่เห็นมีร่องรอยถูกขุดค้นเพื่อหาพระเครื่องกันแต่ประการใด ตามความเข้าใจของผู้สร้าง คงเป็นกษัตริย์โบราณ หรือนักรบสมัยก่อนสร้างไว้ เพื่อเป็นเขตแดนในเวลาเดินทัพ จะได้รู้ว่าอาณาเขตของใครถึงไหน เมื่อถึงด่านเจดีย์สามองค์ ก็จะได้รู้ว่าได้เข้าถึงเขตแดนของอีกฝ่ายหนึ่ง ซึ่งนับว่าเจดีย์สามองค์นี้ เป็นสัญลักษณ์ในการทำสงครามระหว่างไทยพม่า เมื่อเดินทัพผ่านก็คงจะได้ประกอบพิธีบูชานมัสการ เพื่อให้เกิดกำลังใจในการออกศึกสงคราม การที่สร้างเจดีย์องค์เล็กๆ เพียงสามองค์ไว้ในที่โล่งแจ้งระหว่างเขตแดน คงประสงค์จะให้เป็นถาวรวัตถุ เพราะถ้าเป็นเจดีย์ใหญ่คงจะไม่ทนทาน และถ้าสร้างไว้ใกล้ต้นไม้ ก็อาจไม่ปลอดภัยจากการถูกต้นหรือกิ่งไม้หักลงทับ เลยเลือกสร้างไว้ที่ตรงนั้น ซึ่งก็มีเพียงแห่งเดียวในบริเวณนั้นที่เป็นที่โล่งเตียน นอกนั้นเป็นป่าทั้งหมด แต่ก็น่าคิดอีกว่า ทำไมจึงสร้างไว้เพียงสามองค์เท่านั้น และไม่มีซากกุฏิวิหารอื่นใดอีกเลย ยังคิดไม่ออก ถ้าจะวินิจฉัย ก็คงเป็นมติของคนคนเดียว จึงฝากไว้ให้ช่วยกันคิดต่อไปด้วย เมื่อกลับจากด่านเจดีย์สามองค์ ซึ่งต้องใช้เวลาเดินทางประมาณ 2 ชั่วโมงเศษ ในระยะทาง 26 กิโลเมตร มาถึงตัวอำเภอสังขละเกือบ 17 นาฬิกา ซึ่งต้องข้ามลำน้ำสามสายที่ไหลมารวมเป็นแควน้อย ได้แก่ ลำน้ำบีขี้ อยู่ทางตะวันตก ลำน้ำซองกาเรีย อยู่เหนือ และลำน้ำรันตี อยู่ตะวันออก ทั้งสามสายมารวมบรรจบกันเป็นสายเดียวที่สังขละบุรี อันเป็นต้นน้ำแควน้อย ที่ไหลลงไปรวมกับแควใหญ่ที่ตัวจังหวัดกาญจนบุรี แล้วไหลลงสู่ทะเลผ่านราชบุรี สมุทรสงคราม แต่ตอนจากกาญจนบุรีถึงออกทะเล เรียกว่าแม่น้ำแม่กอง ที่ตัวอำเภอสังขละบุรี หลังที่ว่าการอำเภอกำลังจะสร้างวัดไทยขึ้น พร้อมกับโรงเรียนในบริเวณเนินเขา มีเนื้อที่รวมกันทั้งหมด 80 ไร่ เวลานี้ได้ปราบพื้นที่แล้ว ท่านหัวหน้าสายพระธรรมทูต ท่านเจ้าคณะจังหวัดกาญจนบุรี และท่านอุตตมะ พร้อมกับข้าราชการ อันมีนายอำเภอนิพนธ์ สุดลาภ เป็นประธาน กำลังดำเนินการอยู่ และจะลงมือก่อสร้างขึ้นในปีพระพุทธศักราช 2512 นี้ ตั้งชื่อ วัดสมเด็จ นับเป็นนิมิตอันดีที่พระบาทสมเด็จพระเจ้าอยู่หัวและสมเด็จพระราชชนนีศรีสังวาลย์ จะได้พระราชทานพระราชทรัพย์ส่วนพระองค์ สร้างโรงเรียนขึ้นในบริเวณวัดสมเด็จนั้นด้วย ซึ่งเวลานี้ โรงเรียนอำเภอสังขละบุรี มีนักเรียนอยู่แล้ว 200 คนเศษ ได้เคยกราบเรียนถามท่านเจ้าคุณหัวหน้าสายว่า ทำไมจึงให้ชื่อว่าวัดสมเด็จ ท่านบอกว่า โรงพยาบาลบ้านสมเด็จก็มีแล้ว เพื่อเป็นการถวายพระเกียรติ จึงควรจะมีวัดซึ่งเป็นของสูงว่า วัดสมเด็จ อีกจึงจะครบ การก่อสร้างที่นั่นแม้จะถูก เพราะคิวละประมาณ 16 บาทเท่านั้น แต่วัสดุอื่นซึ่งต้องนำไปจากกรุงเทพ และล่องเรือจากเมืองกาญไปได้เฉพาะหน้าน้ำเท่านั้น จึงทำให้การก่อสร้างต้องใช้งบประมาณที่สูงอยู่มาก ทั้งวัดและโรงเรียน กว่าจะเสร็จต้องใช้งบประมาณอย่างต่ำ 2 ล้านบาท เรื่องนี้ท่านเจ้าคณะจังหวัดกาญจนบุรี คือพระวิสุทธิรังสี ต้องรับภาระมากกว่าใครอื่น ท่านก็ยังหนุ่มแน่นแข็งแรง อายุเพิ่งจะได้ 40 ปี แม้จะตัวเล็ก แต่ก็ใจใหญ่ และเอาจริงเอาจังกับการงาน ทำงานเป็นชีวิต และเข้าถึงคนได้ดี แม้จะจริงจังเกินไปในบางครั้งอันเป็นนิสัยของผู้นำก็ตาม แต่ผู้ใต้ปกครองซึ่งส่วนมากสูงอายุกว่า ก็รักใคร่ท่านดี จึงหวังว่างานชิ้นนี้คงจะสำเร็จลงตัวเวลาอันสมควร ส่วนความร่วมมือที่จะได้รับจากคุณเฉลิม บุญมานุช ปลัดอำเภอ ซึ่งรักษาราชการแทนนายอำเภอ และจะได้เลื่อนขึ้นเป็นนายอำเภอที่นั้นในไม่ช้านี้ ก็นับว่าเป็นความร่วมมือที่น่าอุ่นใจ เพราะคุณเฉลิม บุญมานุช เป็นคนเอาการเอางาน และเข้ากับประชาชนได้ดีเป็นพิเศษ ดูคนสังขละบุรีจะเป็นมิตรกับคุณเฉลิม บุญมานุช กันเกือบทั้งนั้น ตรงข้ามกับนายอำเภอทองผาภูมิ คือเรือตรีสนอง มโหฐาน ราชนาวี ไม่ค่อยจะได้มาสีสาเล่นหัวและทำงานได้รับความร่วมมือจากลูกชาวบ้าน เช่นคุณเฉลิม บุญมานุช ซึ่งมีส่วนในการสร้างสรรค์ความเจริญให้แก่สังขละบุรีมากกว่าใครๆ รองลงไปจากท่านอุตตมะที่สร้างคนให้เป็นคนดีมีระเบียบและจารีตนิยมที่ดีงาม ตอนค่ำของคืนวันที่ 12 มีนาคม พระพุทธศักราช 2512 นั้น เวลา 20 นาฬิกา ท่านเจ้าคุณพระธรรมโกษาจารย์ หัวหน้าพระธรรมทูตสายหนึ่ง ได้แสดงพระธรรมเทศนาหนึ่งกัณฑ์ ใช้เวลาแสดง 30 นาที มีคนฟังประมาณ 1,000 คนเศษ โดยยกภาษิตขึ้นแสดงว่า เย เกจิ พุทธัง สรณัง คตาเส นะ เต ขมิสสันติ อปายภูมิง ปหายะ มนุสสัง เทหัง เทวกายัง ปุริปูเรสสันตีติ ได้บรรยายขยายความเป็นภาษาง่ายๆ ถึงการนับถือพระพุทธเจ้า ได้พูดถึงพระประธาน โดยบรรยายว่า คำว่าประธาน หมายถึงเป็นใหญ่ เป็นผู้นำ และการที่จะเป็นผู้นำได้ ต้องมีความเพียร ถึงพร้อมด้วยความขยัน คืออุฏฐานสัมปทา ความเพียรอันทำให้เป็นผู้นำ จะนั่งนาน นอนนานไม่ได้ ต้องหมั่นลุกขึ้นประกอบกิจการอยู่เสมอ ความเป็นประธานที่ดีจึงเป็นกันได้ไม่ง่ายนัก และชี้แจงถึงการฟังธรรมของพระพุทธเจ้า โดยชี้แจงถึงนกค้างคาว หนู ฟังธรรมไม่รู้เรื่อง แต่ตั้งใจฟังธรรม ตกลงมาจากกิ่งไม้ตาย ได้ไปเกิดในสวรรค์ ทั้งนี้เพื่อปลูกศรัทธาของชาวมอญ ซึ่งมีเป็นส่วนมาก ที่ไม่สามารถฟังเทศน์เป็นภาษาไทยให้เข้าใจได้ เช่น ภาษามอญ โดยชี้อธิบายภาษิตที่ยกขึ้นว่า ชนเหล่าใดถึงพระพุทธเจ้าว่าเป็นที่พึ่ง เมื่อจะจากโลกนี้ไปแล้ว ย่อมเข้าถึงกายเทพ คือได้สวรรค์สมบัติ และเนื่องจากจะต้องแสดงถึงการสร้างพระประธานของนายแก้วและนางบุญชู หรือโยมอ้วน ได้สร้างไปถวายวัดวังกะวิเวการาม จึงได้แสดงถึงการสร้างพระพุทธรูปว่า ได้สร้างขึ้นหลังจากการทำสังคายนาครั้งที่สาม พระโมคคัลลีบุตรได้เป็นหัวหน้าพระสงฆ์ในการทำสังคายนาพระธรรมวินัย การประชุมพระสงฆ์ที่ทรงความรู้ เพื่อวางระเบียบให้ตรงกันในการปฏิบัติตามคำสอนของพระพุทธเจ้า เรียกว่า สังคายนา ได้พระเจ้าอโศกมหาราชเป็นผู้อุปถัมภ์ เมื่อทำการสังคายนาเสร็จ จะมีการฉลอง เพื่อมิให้มารมารบกวนพิธี พระโมคคัลลีบุตรได้ไปตามพระอุปคุตที่จำพรรษาอยู่ใต้สะดือทะเลสาบ ซึ่งเป็นผู้มีอิทธิฤทธิ์ สามารถจะปราบมารได้ มาเฝ้าพระเจ้าอโศกมหาราช ทูลแนะนำว่า จะให้ท่านพระอุปคุตเป็นผู้รักษางาน มารเข้ามาเป็นอุปสรรค เมื่อมีงานขึ้น มารจะเข้ามารังควานจริง พระอุปคุตจึงได้ปราบมาร จนมารยอมแพ้ ปรารถนาเพื่อให้ได้เป็นพระพุทธเจ้า พระอุปคุตบอกมารว่า ท่านไม่เคยเห็นพระพุทธเจ้า เพราะพระองค์ปรินิพพานไป 300 กว่าปีเศษแล้ว ในฐานะที่มารเคยติดตามรังควานพระองค์มาตลอด ขอให้เนรมิตตนเป็นพระพุทธเจ้าให้ดูบ้าง มารได้ทำให้ดู พระอุปคุตได้เกิดความเลื่อมใสในพระพุทธปฏิมาที่มารเนรมิตให้ดู ได้กล่าวคำสรรเสริญพระพุทธเจ้าว่า อิติปิโส ภควา อะระหัง สัมมาสัมพุทโธ วิชชาจรณสัมปันโน สุคโต โลกวิทู อนุตตโร ปุริสธรรมสารถิ สัตถา เทวมนุสสานัง พุทโธ ภควาติ ได้นำความที่ตนได้เห็นรูปพระพุทธเจ้าที่มารเนรมิตไปกราบเรียนแก่พระโมคคัลลีบุตรว่า พระโมคคัลลีบุตรบอกว่า นับว่าเป็นลาภอันประเสริฐของพระอุปคุต นำพระอุปคุตไปเฝ้าพระเจ้าอโศกมหาราช ทูลให้ทราบเรื่อง และขอให้พระอุปคุตแสดงรูปเปรียบพระพุทธเจ้า ดังที่ได้เห็นมาจากมาร ถวายพระเจ้าอโศกมหาราชทอดพระเนตรบ้าง พระเจ้าอโศกมหาราชได้เห็นพระพุทธปฏิมาที่พระอุปคุตแสดง ได้เกิดศรัทธาเลื่อมใสในพระพุทธลักษณะที่งามยิ่ง จึงได้ให้ช่างหล่อพระพุทธรูปขึ้นไว้ ดังที่ได้ทอดพระเนตรเห็นนั้น การสร้างพระพุทธรูปจึงเกิดขึ้นเป็นครั้งแรกในคราวนั้นเอง เทศน์กัณฑ์นี้ทำให้ผู้ฟังต่างพอใจไปตามๆ กัน แม้แต่พระสงฆ์ตลอดจนประชาชนต่างก็ชมว่า ฟังเทศน์วันนั้นได้ความรู้ความเข้าใจดีมาก เพราะท่านเทศน์ใช้ลีลาวาจาที่พูดออกไปเป็นศัพท์ง่ายๆ ใครๆ ที่รู้ภาษาไทยก็ฟังให้เข้าใจได้ แม้แต่คนที่ไม่เคยฟังเทศน์มาก่อนเลย ก็ฟังเทศน์กัณฑ์นั้นเข้าใจได้ดี เมื่อแสดงพระธรรมเทศนาจบ ท่านเจ้าคุณพระธรรมโกษาจารย์ และท่านเจ้าคุณพระเทพวรเวที พร้อมด้วยคณะ ได้นำพระสงฆ์สามเณร ตลอดจนประชาชนทั้งหมด นำพระประธานไปเวียนรอบแทนที่จะประดิษฐานชั่วคราวเป็นประทักษิณ เพื่อให้เกิดทัศนานุตตริยะ และเกิดปีติสุขเป็นมงคลแก่ชีวิต นับว่าการออกไปปฏิบัติงานของพระธรรมทูตคราวนี้ ได้เกิดผลทางใจแก่ประชาชนพุทธบริษัทได้เป็นอย่างดี เพราะคณะที่ไปทั้งหมดไปกันด้วยความเสียสละ การบวชนาคพระธรรมทูตก็ได้เตรียมผ้าไตรไปให้ และเป็นพระอุปัชฌาย์คู่สวดให้เสร็จ แม้แต่การแสดงธรรม จตุปัจจัยไทยทานเครื่องติดกัณฑ์เทศน์ ท่านเจ้าคุณหัวหน้าสาย มิได้รับมาเลย คงมอบให้แก่วัดที่ไปเทศน์นั้นทั้งหมด เช่น ที่วัดวังกะวิเวการาม ยังไม่มีโบสถ์ แต่มีพระประธาน ท่านก็ได้มอบจตุปัจจัยเครื่องกัณฑ์เทศน์ทั้งหมด ให้เป็นในการก่อสร้างพระอุโบสถ คืนนั้น พระธรรมทูตจำวัดกันดึกเกือบเที่ยงคืน เพราะพรุ่งนี้เช้าจะต้องเดินทางกลับ จึงต้องวิสาสะกันมากหน่อย นี่ก็เป็นเหตุการณ์ของวันที่ 12 มีนาคม พระพุทธศักราช 2512 เมื่อประมาณ 54 ปีมาแล้วโยม เป็นอย่างไรบ้าง เราได้ยินได้ฟังการทำงานของพระสงฆ์เมื่อในอดีต ที่ท่านได้นำพระศาสนาไปลงหลักปักฐานเอาไว้ที่อำเภอทองผาภูมิ ที่อำเภอสังขละบุรี จังหวัดกาญจนบุรี เมื่อ 50 กว่าปีมาแล้ว เราเห็นความพยายาม ความตั้งใจจริงของครูบาอาจารย์ของเราชัดเจน โดยเฉพาะองค์หัวหน้าพระธรรมทูตสายที่หนึ่ง อายุท่านเกิน 70 ปีไปแล้วโยม แล้วก็ท่านเจ้าคุณพระเทพวรเวที ถ้าจำไม่ผิด น่าจะเป็นท่านเจ้าพระคุณสมเด็จพระมหารัชมังคลาจารย์ อดีตเจ้าอาวาสวัดปากน้ำภาษีเจริญ ที่เพิ่งจะมรณภาพไปเมื่อเร็วๆ นี้นี่แหละ เดินทางไปกับพระเดชพระคุณหลวงพ่อในครั้งนั้นด้วย ตรงนี้แสดงให้เห็นถึงความร่วมแรงร่วมใจกันของพระเถระผู้ใหญ่ในสมัยอดีต ต่างคนต่างก็มีความมุ่งหวัง ที่จะให้เกิดความเจริญรุ่งเรืองแก่พระศาสนาด้วยกันทั้งนั้น ไม่มีใครขัดแข้งขัดขากันเหมือนอย่างสมัยนี้ นี่คือสิ่งที่อยากจะฝากบอกกับพวกเราชาวพุทธทั้งหลายไว้ว่า การทำงานพระศาสนา การที่เราจะทำหน้าที่ของความเป็นพุทธบริษัท เราต้องเปิดใจให้กว้าง เราต้องรู้ฐานะของตัวเราเองด้วย ว่าเราอยู่ในฐานะอะไร ฐานะในที่นี้ไม่ได้หมายถึงยศตำแหน่ง ไม่ได้หมายถึงอะไรต่อมิอะไรเหล่านั้นนะ ฐานะในที่นี้ก็คือฐานะในเรื่องของสภาพจิตใจของเรา อันนี้สำคัญยิ่งกว่ายศถาบรรดาศักดิ์และตำแหน่ง ตำแหน่งกับยศนั้นเป็นเพียงแค่เครื่องมือเฉยๆ ถ้าหากว่ามีเครื่องมือดี มีเครื่องมือที่มีอิทธิพล มีอำนาจ มีความยิ่งใหญ่ แต่จิตใจไม่ได้เรื่อง อำนาจนั้น ความยิ่งใหญ่นั้น มันจะเกิดประโยชน์อะไรกับพระศาสนาเล่า จริงหรือไม่ท่านผู้ฟัง เพราะฉะนั้นสิ่งสำคัญที่สุดก็คือจิตใจ ให้ระลึกถึงอยู่เสมอว่า การทำงานเผยแผ่พระพุทธศาสนานั้น จำเป็นต้องอาศัยสภาพจิตใจที่เป็นกลาง และมีความมั่นคงในใจเสมอ จะง่อนแง่นคลอนแคลนไม่ได้ จะปวกเปียกไม่ได้ จะต้องตรงไปตรงมาเท่านั้น สิ่งที่ถูกก็ต้องบอกว่าถูก สิ่งที่ผิดก็ต้องบอกว่าผิด ไม่ใช่ไปพูดเอาอกเอาใจใครคนใดคนหนึ่ง หรือกลุ่มใดกลุ่มหนึ่งไม่ได้ ต้องตรงต่อพระธรรมวินัยเท่านั้น ในสถานะของความเป็นชาติบ้านเมืองเหมือนกัน ถ้าเราไม่คดในข้อไม่งอในกระดูก ซื่อตรง ตรงไปตรงมา มีความสัตย์อยู่ในใจเป็นพื้นแล้วเนี่ย การทำงานเพื่อชาติบ้านเมืองนั้น ก็จะเกิดประโยชน์โดยตรงต่อชาติบ้านเมือง โดยไม่มีสิ่งอื่นมาเคลือบแฝง หรือจะทำให้เราไขว้เขวออกไปนอกทางได้เลย อันนี้เกิดเพราะอะไร เพราะสภาพจิตใจของเราที่มีความมั่นคงนั่นเอง ไม่ได้ขึ้นอยู่กับยศ ไม่ได้ขึ้นอยู่กับตำแหน่ง สิ่งนั้นคือเครื่องฉาบทา เป๋นแค่เปลือกนอกเฉยๆ คนเราบางทีไปให้ความสำคัญกับเปลือกมากกว่าเนื้อหรือเมล็ด เนี่ย มันเป็นอย่างนี้ บ้านเราเนี่ย เพราะฉะนั้นท่านสาธุชน ครูบาอาจารย์ทุกรูปที่เคารพ การพูด การแสดงออกของรายการคดีโลกคดีธรรมนั้น เป็นการพูดและการแสดงออกที่ออกมาจากหัวจิตหัวใจ ไม่ได้มีการเตรียมการหรือว่าไปรับการสั่งการมาจากใครทั้งนั้น ทุกอย่างออกมาจากก้นบึ้งของหัวใจ ที่มีความเป็นห่วงเป็นใยต่อพระศาสนาของชาติ เป็นห่วงความมั่นคงของประเทศชาติบ้านเมือง จึงได้พูดจาออกมาในลักษณะเช่นนี้ คือตรงไปและตรงมา ไม่มีการเลี้ยวลดคดในข้องอในกระดูก ไม่มีผลประโยชน์ของใครผู้ใดมาแอบแฝง ไม่มีใครมาชักใยอยู่ข้างหลังทั้งนั้น ใครชอบ ใครไม่ชอบ ใครชัง ใครเกลียด ไม่ใช่ปัญหาสำหรับการทำหน้าที่ตรงนี้เลย เพราะฉะนั้นฝากท่านผู้ฟังทุกๆ ท่านว่า ถ้าจะฟังรายการคดีโลกคดีธรรมรายการนี้ให้เกิดประโยชน์แล้วเนี่ย ขอให้ท่านทำใจให้เป็นกลาง อย่ามีอคติอยู่ในใจ เพราะความรัก ความเกลียด ความหลง ความกลัว อย่ามีสี่สิ่งนี้ ถ้ามีแล้วฟังไปก็ไม่มีประโยชน์ เพราะมันจะเกิดความลำเอียงขึ้นในใจ แล้วมันก็จะทำให้เกิดปัญหาตามมามากมาย รายการนี้ตรงไปตรงมา เพราะผู้ดำเนินรายการคือกระผมและอาตมาภาพเนี่ย เป็นลูกศิษย์ของหัวหน้าพระธรรมทูตสายที่หนึ่ง ที่มีชื่อมีนามปรากฏอยู่ในหนังสือเล่มนี้คือ หลวงพ่อพระธรรมโกษาจารย์ ชอบ อนุจารี มหาเถระ ราชบัณฑิต ซึ่งได้รับพระราชทานสมณศักดิ์เลื่อนครั้งสุดท้าย ก็คือเป็นที่พระพิมลธรรมชอบ อนุจารี มหาเถระราชบัณฑิต ซึ่งอาตมาภาพได้มีโอกาสเดินทางเข้าไปภายในพระบรมมหาราชวังกับท่าน เมื่อครั้งที่ได้รับพระราชทานแต่งตั้งเป็นพระพิมลธรรม เพื่อที่จะไปเจริญพระพุทธมนต์ภายในพระบรมมหาราชวัง แล้วก็ได้ถือพานพุ่มพร้อมด้วยพัดรองเนี่ยออกมาจากในวัง มีรูปถ่ายเป็นหลักฐานอยู่ นี่คืออาตมาภาพที่เป็นเช่นนี้ก็เพราะเป็นลูกศิษย์ของท่านนั่นเอง เพราะหลวงพ่อนั้นทำงานตรงไปตรงมา แล้วไม่เคยเกรงอกเกรงใจใครทั้งนั้น เพราะสิ่งที่ท่านทำ สิ่งที่ท่านพูด ตรงตามพระธรรมวินัย ถ้าหากเราไม่ตรงตามพระธรรมวินัย ไม่กล่าวไม่พูดให้ตรง เราก็ไม่ควรที่จะทำงานและทำหน้าที่อะไร เพราะมันจะทำให้เกิดความเสียหายในที่สุดนั่นเอง ท่านสาธุชนทั้งหลาย เดี๋ยววันพรุ่งนี้เรามาติดตามรับฟังเนื้อหาที่ยังเหลืออยู่ ซึ่งพระธรรมทูตยังคงปฏิบัติหน้าที่ในวันสุดท้ายอีก 2 วัน คือ 13 และ 14 มีนาคม 2512 สำหรับวันนี้เวลาของรายการหมดลงแล้ว อาตมาภาพต้องขอสมมุติยุติรายการไว้แต่เพียงเท่านี้ พบกันใหม่ในวันพรุ่งนี้ ขอความสุข ความสวัสดีในธรรม แห่งองค์สมเด็จพระบรมศาสดาสัมมาสัมพุทธเจ้า จงปรากฏเกิดมีขึ้นในจิตใจของท่านผู้ฟังทุกท่านทุกคนเทอญ ขอเจริญพร กล้าคิดก็ต้องกล้าทำ อย่ากลัวถ้าทำความดี เร่งศึกษาปัญหาให้ทันท่วงที เมืองไทยจะพัฒนากว่านี้ รายการดีๆ คดีโลกคดีธรรม ขอร่ำรำพันบรรยาย ความคิดเครื่องหมายแห่งสีทั้งสามงามถนัด ขาวคือบริสุทธิ์สีสวัสดิ์ หมายพระไตรรัตน์และธรรมะคุ้มจิตไทย แดงคือโลหิตเราใส ซึ่งยอมสละได้เพื่อรักษาชาติศาสนา น้ำเงินคือสีโสภา อันจอมประชาพระโปรดเป็นของส่วนองค์ จัดริ้วเข้าเป็นไตรรงค์ จึงเป็นสีธงที่รักแห่งเราชาวไทย